ކަނޑުމަޑު މޫސުން ރީތި ފަތިހެއްގާ ފަށާ ދަތުރުގާ ގަދަ ވަޔާ ވިއްސާރާގެ ކޮޅިގަނޑެއްގެ ދަށުގާ ވިއްސާރަޔަށް ބެލުމެއްނެތި ކަނޑުން ނަގާ މާސިންގާ ރާޅުތަކާ ދެކޮޅަށް ދުރުން ފެންނަ އައްސޭރިއަށް ދިއުމަށް ކުރާ ދަތުރުގާ ހިތްވަރު ލިބުނީ ކިތައް މީހުންނަށް؟ މިއީ ގަދަ ކަނޑެއްގާ މަންޒިލެއް ނެތް ދަތުރެއް ކުރި މައުސޫމު ކުއްޖެއްގެ ހަޔާތުނާމާގެ ވާހަކަތައް. މިއީ އިއްޔެއަށްވުރެ މާދަމާ އުޖާލާ ވެދާނެ ބާއޭ ބުނެ މުޖުތަމަޢު ސުވާލު އުފެއްދި ކުއްޖަކު ބޮޑުވަމުން އައި ގޮތް ދައްކުވާދޭ ޗާޓެއްގެ ވާހަކަ. އެއީ އެއް ޒަމާނެއްގާ މަގުމަތީގާ އާއްމު ނަމެއް. އެއީ އެއް ދުވަސްވަރެއްގާ އިސްއުފުލަން ނުކެރި އިސްޖަހާލާގެން ހިނގަމުން ދިޔަ ޒުވާނެއް. ހަޔާތުގެ އަނދިރި ގޯޅިގަނޑުން އޭނާ ނުކުތީ ހިތުގާ އުފެދުނު ގަދަ އަޒުމަކުން. އޭނާގެ ބަސްފޮތުގާ ރަން އަކުރުން ފަވާލެވޭ ލަފްޒަކީ ދެވަނަ ފުރުސަތު. އޭނާ މުޖުތަމަޢު ކިބައިން އެދުނީ ހަމަ އެންމެ ކަމަކަށް. ދެވަނަ ފުރުސަތަކަށް. އޭނާގެ މާޒީ ފެށެނީ ދެރަ ނިކަމެތި ޖިފުޓިގަނޑެއްގެ ހިތްދަތި ހިޔާވައްސަކުން. ޓިނު ގޭގާ ފެންބާލިދީ އުފުލަމުން އޭނާ ފެށި ދަތުރު ނިންމާލީ ޤައުމުގެ އެންމެ މަތީ ފަންތީގެ ޓީމުތަކަށް މަގުދައްކާދޭ މަދަދުގާރެއްގެ ޝަރަފާއެކު. މާޒީގެ ފަސްބައި ސާފުކުރަމުން އޭނާ ހޯދީ ޝަރަފްވެރިކަމާ ލޯބި. އެއީ މިހާރު ރާއްޖޭގެ ބޮޑު އެއް ކުންފުނީގެ ގުރޫޕް ޖެނެރަލް މެނޭޖަރު. މިހާރު އެއީ އިޙްތިރާމާއެކު ދުލުކޮޅަށް ގެނެވޭ ނަމެއް. މިހާރު އެއީ ޤައުމު ފަޚުރުވެރިވާ ނަމެއް. މިއަދު މި ނިއުޅުވާލަނީ ހިމޭން ހަޔާތަކުން، ކަށިކުނބުރު ޖަންގައްޔަކުން، ނުގުޑާފަދަ އަޒުމަކުން، ކާމިޔާބީގެ މެޑަލް ހޯދި ޞަފްޙާތަކެއް. ނާކާމިޔާބުގެ ބުރަދަން ތަޖުރިބާކޮށް، ކާމިޔާބުގެ މަންޒިލަށް ކުރި އިބުރަތްތެރި ދަތުރު، އަލީ ޝާކިރުގެ އަމިއްލަ އިބާރާތުން. އައްސަލާމު ޢަލައިކުމް. ދެވަނަ ފުރުސަތުގެ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑަށް ވަރަށް އުނދަގޫވާނެ އެ އަބަދު ވިސްނާ ގޮތަށް ކަންކަން ވިސްނާގެން ކުރަން ވެއްޖާ. އެ ދެވަނަ ފުރުސަތުވެސް ލިބުނީ އެ ހިޔާލުތައް ބަދަލުކޮށްގެން. ދެން ބައްޕަ އަބަދުވެސް އަޅުގަނޑު މިޒާޖީ ގޮތަށް ޖަވާބު ދޭނެ ސުވާލު ކުރީމަ. އެހެންނަމަވެސް ނަތީޖާ ގިނަ ފަހަރު ނުކުމޭ. އެހެންވީމަ މިރޭ އަޅުގަނޑުގެ ވާހަކަ ކިޔާލުމުގެ ކުރިން ވެސް އަބަދުވެސް ބައްޕަ ވިދާޅުވާނެ، އެއްއެއް ޖެހިޔަސް އަޑެއް ނުކިޔާނެ. ދެން ހަމަ ހެވިލާ ކުޑައިރު ބުނަން ނޫނެކޭ ބައްޕާއޭ، އޮންނާނެ އަޑު ކިޔާނެ ގޮތެއް. އެހެންވީމަ ފެއްޓުމުގެ ކުރިން އަޅުގަނޑު ތިން ފަހަރު ގުނާލާ އަޅުގަނޑު ބުނާ ގޮތަށް ތިބޭފުޅުން ކަންތައް ކޮށްލާ. ހަމައެކަނި މިތާ ޖަހާލާނެ. އެކެއް، ދޭއް، ތިނެއް. އެކީ ނޫންތޯ އަޑު؟ އެހެންވީމަ އަބަދުވެސް ގަބޫލު ކުރަނީ އޮންނާނެ ކޮންމެސް އެހެން ގޮތެއް. ދެން މިރޭގެ ވާހަކަތައް ހިއްސާކޮށްލާއިރުގަ އެއްވެސް ވަރަކަށް މިހާތަނަށް ދިގު ތާރީހުގަ ކުރިމަތި ނުލާ ދެތިން ކަމެއް ކުރިމަތިލާ އެބަޖެހޭ. އެއްކަމަކީ އާއްމު ގޮތެއްގަ މިކަހަލަ ގާތް ރައްޓެހިން، ތިމާގެ މީހުން، އާއިލާ މީހުން، ވަޒީފާ އަދާކުރާތާ، މަސައްކަތްކުރާ ތާގެ ރަހުމަތްތެރިން، ދެފަރާތުގެ އާއިލާ ނުވަތަ އަޅުގަނޑުގެ އުސްތާޒް، އެންމެ ކުރީގެ އިޙްތިރާމް ލިބިފައިވާ ފަރާތްތައް ވެސް އެއްތަނަކަށް ހާޒިރު ކުރެވޭނެ ދެގޮތެއް އޮންނަނީ. އެއީ ކައިވެނީގެ ހަފްލާ ކާޑު ލިބޭ ދުވަހު، އެންމެން ވެސް އަންނާނެ އެ ދުވަހު. ދެވަނަ ގޮތަކީ އެމީހާގެ ދިރިއުޅުން ނިމިފަ ކަށުނަމާދަށް ގޮވާލެވޭ. ހަމަ މިކަހަލަ ގާތްތިމާގެ ރައްޓެހިން ހަމަ އަންނާނެ އެ ދުވަހު. ދެން އިތުރަށް ބުނީމަ ނާންނާނެ. ގައުމުގެ ހާލަތު ނުވަތަ އެމީހެއްގެ އަމިއްލަ އުސޫލުތައް ހުންނަ ގޮތުން ނާދެވޭނެ ގިނަ ފަހަރަށް. އެހެންވީމަ މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވީތީއާ އަދި ތިބޭފުޅުން އަޅުގަނޑުގެ ތިމާގެ މީހުންނާ ރައްޓެހިންނާ ހުރިހާ ބޭފުޅުން މިތަނަށް ވަޑައިން ދެއްވީތީ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެ ވާހަކާގެ ކިޔާދިން ތުއްތު ކުއްޖާއަކީ އަޅުގަނޑު. އެހެންނަމަވެސް ވަރަށް ގިނަ ރަހުމަތްތެރިންނަށް ނޭނގޭ ވާހަކަތަކެއް އެބަހުރި މިރޭ ހިއްސާކޮށްލަން. އެއީ އަޅުގަނޑުގެ ބައްޕަޔަކީ ހާލިފަށް ނިސްބަތްވާ، ހާލިފް ބާރަށު ވަރަށް ވަރުގަދަ ގާޒީއެއް، އަތޮޅުވެރިންގެ އެހީތެރިޔާއެއް. އަދި އޭގެ އިތުރަށް ކަސްޓަމްސްގަ ރިޓަޔަރ ކުރެއްވިއިރުގަ ލީގަލް ސެކްޝަންގެ ހެޑެއް، ޔުނީފޯމް ވެސް ތުރުކުރެއްވި، ތަރިވެސް ޖެއްސެވި. އަޅުގަނޑުގެ މަންމަޔަކީ ހަމަ އަތޮޅު ތެރޭގެ ނަން މަޝްހޫރު ކަމަށް ބުނާނަމަ ޖަމީލާ، ރީތި ހުސްކުރި މޭވާއެއް. ދެން މި ދަތުރު ފެށިވަނީ މީގެ މަންމަޔާ ބައްޕަގެ ކުރީގެ ފަލްސަފާ ނިމިގެން، އެދެމަފިރިން އަލުން ދިމާވެގެން، މިހާތަނަށް ކުރި އެ ދަތުރުގަ އަޅުގަނޑުމެންނާ އެއްކޮށް އަޅުގަނޑާ އެކީގަ އެއްބަނޑުވެފާ އިތުރު ކުދިންނާ އެކީގަ 53 އަހަރުގެ ދިގު މުއްދަތެއް އަޅުގަނޑުމެންނަށްޓަކާ ހިދުމަތްކޮށްދިން. ބުނަން ނޭނގޭ ވަރުގެ ދަތި އުނދަގޫ ކަންތައްތަކެއް އެހެން އަޅުގަނޑު ހިއްސާ ކުރާނެ، އޭގެން އަޅުގަނޑަށް ހިއްސާ ކުރެވޭ ވަރަށް. މިދައްކަނީ ބައި ގަރުނުގެ ހިދުމަތް. ޒުވާބު ކުރާތަނެއް ނުފެނޭ. ވަރަށް އުފަލުގަ ގެންގުޅެނީ. އެއްވެސް ހިތްދަތިކަމެއް އަޅުގަނޑުމެންނަކަށް އިހުސާސެއް ނުކުރެވޭ. އެބުނާ ދަތުރު މާލެ އަންނަން ނައްޓާލިއިރު އަޅުގަނޑަކީ ގާތްގަނޑަކަށް 7 އަހަރު ކުއްޖެއް. އަޅުގަނޑު ބޭބެއަށްވެސް އެނގޭނެ އެކަން. ބައްޕަވެސް ވަރަށް ސިޔާސަވާނެ. ދަސްވެފަ އިންނަނީ އެގޮތަށް. މިރޭގެ ވާހަކަ އަޅުގަނޑު ވެސް ހިއްސާ ކޮށްލަން ބޭނުންވަނީ ސިޔާސަވެގެން ދާ ގޮތާ، އަދި އިންސާނުން އެއް އިންސާނަކާ ގުޅިގެން ދާ ގޮތާ، ކަންކަން ދަސްވާ ގޮތާ، މި ފުރުސަތު ލިބުނީ ބަދަލުވެގެން ދާ ގޮތް. ބަދަލުވެގެން ދާ ގޮތުގެ ހާލަތާ އެއްގޮތަށް ނަން ވެސް ބަދަލުވޭ. މީހުން ކިޔާ ނަން ވެސް ބަދަލުވޭ. އެ އަޅުވާ ނަމަކީ އަމިއްލައަށް ބައެއްފަހަރު ރުޅިއަންނަ ނަމަކަށް ވެސް ވެދާނެ. ރުޅި އަންނަންޏާ އިތުރަށް ރުޅި އަރުވާނެ. އަޅުގަނޑުގެ ބޭބެއަކީ ބަސް އަހާ އުޅޭލެއް ހަލަބޮލިކަމުން. އަޅުގަނޑަކީ ދޮންމަނިކު ޝާކިރު. ދޮންކޮށް ހުންނާތީޔޯ. ދެން މިނަންތައްވެސް ވިސްނާލީމަ މިހާރު އެނގޭ ބަދަލުވެގެން އަންނަ ގޮތް. ދޮންމަނިކު ޝާކިރު ކުޑައިރު 7 އަހަރުގަ ގަބޫލުވެސް ނުކުރެވޭ ދުވާލަކު 10 ފަހަރު މޫދުން ނަގަން ޖެހޭ ކަމެއް. މަންމަ ހަމަ އިރުއިރުކޮޅާ ދާނެ އަތިރިމައްޗަށް ގޮސް ހަމަ އިރުއިރުކޮޅާ ނަގާނެ. މިހާރު މިއެނގެނީ އޮތް ތުއްތު ކުއްޖާ ފިލާ އޮންނަކަން އޮޑިއެއްގެ ދޮރަށް ނޫނީ ބޮއްކުރާ ދޮރަށް ވަދެ. ދެން ބަލަމާ ހިނގާ މި ވާހަކަ ކުރުކޮށްލާ އެ ފެށި ދަތުރު. ދަތުރުގެ ދިގުމިން މިއަދުގެ ޒުވާނުންނަށް އިހުސާސްވެސް ނުކުރެވޭނެ. އަޅުގަނޑުމެން ރިޔަލާ އިންޖީނުގަ ދެރޭ ތިން ދުވަސް ދުއްވާފައި މާލެ. 1984ގައި އެއީ ބައްޕަ މަންމަ ވަރަށް ބޮޑަށް ބަލިވެގެން ދިރިއުޅުން ބަދަލުކޮށްލި. ވަށަފަރު މީހެއް މަންމަޔަކީ، ބައްޕަޔަކީ ބާރަށު މީހެއް. ގިނަ ދުވަހު އުޅުނީ ހޯރަފުށީގަ. އެތާގަ އޮތް ބޮޑު ގޯއްޗެއްވެސް. ސަބަބަކަށް ވަނީ ބައްޕަޔަކީ އަބަދުވެސް ހަރުދަނާ ވަޒީފާތަކު އުޅޭ މީހެއް. އެ ދަތުރު އައިސް ފުރަތަމަ ހޮސްޕިޓަލުގަ ނެގި ފޮޓޯއެއް އެއޮތީ. މަންމަޔަކީ ވަރަށް ގިނަ ބަލި، އެކި ކަހަލަ ބަލި ތަހައްމަލް ކުރި. އެހެން ވީތީ އިރާދަކުރެއްވިޔާ ގިނަ ދުވަހު ހަމަ ހިދުމަތް ކޮށްދިން. އެހެންވީމަ ހޮސްޕިޓަލުގަ އެތިބި ހުރިހާ ކުދިންކޮޅާއެކު މިދެންނެވި ހިތްވަރުގަދަ ބައްޕަ ކުރި ދަތުރު އަޅުގަނޑު ހަނދާންވޭ މާލޭގެ އަލި ފެނުނު ހަނދާން. ދޯނީގަ އޮތްއިރު ފެނުނު އެއީ މާލެ ނާދެވިގެން މިއުޅެނީ 7 އަހަރު. އިސްލާމް މަރުކަޒް ދިއްލާލާ ހުރި ހަނދާންވޭ. އެތަނުން އަޅުގަނޑަށް ވެސް އިހުސާސް ކުރެވުނީ މީ އެތަން ހުޅުވި އަހަރުކަން. އެއީ މި ހިސާބު ޖަހާ ގޮތް. އެކަމް މީހާ މާލޭގަ ހުއްޓިލީ މިހެން ރޯލް ކުރޭ، އެއްކަ ދޯނި ރޯލް ކުރާ އުސޫލުން. މި ހަނދާންތަކާ އެކު އަޅުގަނޑަށް މަރުހަބާ ކީ އަޅުގަނޑުމެންގެ އާއިލާޔަށް، ބުރަހިގޭ ކަމަންތެޔާ ޝާކިރުބެޔާ. އަޅުގަނޑު ވަރަށް އުފާކުރަން މިރޭސް ކަމަންތަ އައިސް ހަމަ އަޅުގަނޑުމެނާ އެކު މި ހަފްލާގަ ހުރީތީވެސް. ކަމަންތަ އެ ހަނދާންތަކަކީ ދުވަހަކުވެސް އަޅުގަނޑުމެން ފިލުވާލެވޭނެ ހަނދާނެއް ނޫން. އެއީ އަޅުގަނޑުމެން އަޑުއަހަން މާލޭ ބޭފުޅުން، ރާއްޖެތެރޭ މީހުން. އެ މާލޭ ބޭފުޅުންނަށް ވީމާ ރާއްޖެތެރޭ މީހުންނަށް ތަފާތު ކުރާނެ. އަޅުގަނޑަކަށް އިހުސާސެއް ނުކުރެވޭ ކަމަށް އަޅުގަނޑުގެ ބޭބެމެންނަށް އޭތި އިހުސާސް ކުރެވުނު. ބައްޕަ އެކި ކުދިން އެކި ގެޔަށް ލީ، ނަޖީބާއްތަމެން ގެޔަށް ނުވަތަ މާފަންނުގެ ރަހުމަތްތެރިއެއް ގެޔަށް. އެހެންނަމަވެސް ކަމަންތެޔާ ޝާކިރުބެޔާ އަޅުގަނޑުމެން ގެންގުޅުނީ ދަރިންތަކެއް ގޮތަށް. ވަރަށް އަންހެން ކުދިން ގިނަވާނެ އެގޭގަ، ހައެއްކަ ހަތެއްކަ ކުދިން ތިބޭނެ، އަޅުގަނޑުމެން ދެތިން ފިރިހެން. އެހެން ނަމަވެސް ކާއެއްޗަކުން ކާއެއްޗެހި ދީ، ދަތުރެއް ގެންދަންޏާ ދަތުރު ދީ، ބައިސްކަލްތައް ދުއްވަން ދީ، ވަރަށް ލޯބިން ގެންގުޅުނީ. އެއީ އަޅުގަނޑުމެންގެ ފެށުމަކީ. އެ ފެށުން ބަދަލުވެގެން ދިޔައީ ބައްޕަގެ ބުރަ މަސައްކަތުން މާލެއިން ގޯއްޗެއް ލިބުނީ. އެ ބުނާ ގޯއްޗަކީ ގަލޮޅު އަލްމާސް. ޓީވީ މޯލްޑިވްސްގެ އިރުން އޮންނާނެ 1988ގެ ގޯތި ލިބުނީ. ހިތްވަރު ގަދަ ކަމަކީ ސަހަރާ އެއްގޮތަށް އޮތް ތަނެއްގަ ހެންވޭރުކޮޅުގަ ހުރި ގެޔަކުން ކޭބަލްއެއް ނަގައިގެން މޫވް ކުރި އެ ގެޔަށް. އެ ބުނާ ޓިނު ގެޔަކީ އެއީ. ޓިނު އަޅުގަނޑު އެ ބުނީ ހޫނު ގަދަކަމުން ނުނިދިގެން އުޅޭތީ އަޅުގަނޑާ ބޭބެއާ އެންމެން ވެގެން އަމިއްލައަށް ސީލިން އަޅާލަނީ. ކަންވާރު ދަމާފަ، ބޯ ކަރުދާސް ލާފަ، ފުޅިމަދުން އެއީ އެއާކޯނު ކުރާ ގޮތް. ފެން ބަލާ ދަނީ މިސްކިތަށް. އެއީ އެގޭގަ ހުންނަ ފެނަކީ ހިތި ފާވަސް ދުވާ ފެން. އެހެން ނަމަވެސް ދިރިއުޅުން ބައްޕަ އަމާޒު ހިފީ އަމިއްލަ ވަޒަނަކަށް. އެފެނުން ފެންވެރި ހަސަން ވަހީދުމެންނަށް އިނގޭނެ ތުއްތުބޭ ގެ އަޅައިދިނީ، ތުއްތުބޭގެ ހިތްވަރާ މަސައްކަތުން އެކަން ކޮށްދިނީ. އެކަމަކު، އެކަން ކުރާއިރުގަވެސް އަޅުގަނޑުމެންނަށް އިހުސާސް ކުރެވޭ ގޮސް ކިޔޫގަ ހުރެގެން ފެން އުފުލައިގެން އައިސް އަމިއްލަ އެއްބާލްދީ ފެން އަޅާލީމަ އެ ފްރެޝް ވޯޓަރ ކަން ކަނޑާލެވުނު. މަންމަ އަޅުގަނޑުމެން ލައްވާ މަސައްކަތް ކުރުވާ މާރުކޭޓަށް އެބަދޭ މަސް ގަންނަ ހިނގާލާ ޒުވާން ކުޑަކުޑަ ކުދިން. 11 އަހަރު ގޮދާ އެއްޗިހި ހިފާލާ މިއަންނަނީ މަގުގަ. ގޮދާ ކަނޑާ ނިންމާފަ ކުނިއުކަން ވެސް ދާނެ. އެހެންވީމަ، އެހާލު އެއީކީ މިއަދު ކިޔާދެވޭނެ މި ޖެނެރޭޝަނަށް ބުނެދެވޭނެ އެއްޗެއް ނޫން. އެއީ ކުރުގޮތަކަށް ބުނާނަމަ ފެށުން. ދެން މަންމަޔާ ބައްޕަގެ ހިތްވަރުން އެހިސާބަށް ކުދިންތައް މަދަރުސާއަށް ލައިގެން ދިރިއުޅުން މި ޑިސިޝަން ނަގައިގެން ދިޔައިރުގަ އެއީ ބައްޕަ މަންމަޔާ އެކުރި ގުރުބާނާ ދެމަފިރިން އަޅުމެންގެ ޒަވާޖީ ހަޔާތާ ގުޅިފަ ހުރިހާ ކަމެއްގެ ތެރެއިން އައިސް ނިމިގެން ދިޔަ ގޮތް. މިބުނާ ހާފް ސެންޗަރީ، ބައިގަރުނުގެ ނިމުން، މަންމަ އަލްވަދާއު ކީ ދުވަސް އެއީ. ވަރަށް އުނދަގޫ ކަމެއް ކިޔާދޭން. އެއީ ވަރަށް ފަހުން ހިނގި ކަމެއް. އަޅުމެންގެ ޔުނިވަރސިޓީއަކީ މަންމަ. އަޅުގަނޑަށް ލިބުނު ހުރިހާ ބައްޕަޔަކީ ވަރަށް ހަރުކަށި ބޭފުޅެއް. އެހެންވީމަ ކަންނޭނގެ މި ފުރުސަތު މި ލިބުނީ. އެ ލިބޭ ޕަނިޝްމަންޓްތަކާ އަނިޔާތަކުގެ ތެރޭގަވެސް ހަމަ މަންމަ ވަދެ ސަލާމަތް ކުރާނެ. ބައެއްފަހަރު އަވަށްޓެރިން ކައިރިއަށް ދުވެ ގޮސް އައިސް ވެސް ބުނާނެ، "އޭ ކަލޭ ވަރަށް ހާޑުވެއްޖެ މިއަދު އައިސްބަލާށޭ." އެއީ އަޅުމެންނަކީ ސިޔާސަ ކުދިން. ސިޔާސަ ކުދިން ގެންގުޅޭކަށް އެޒަމާނަކު ނޭނގެ އަސްލުގަ. އަޅުމެން ބޭނުންވާ ކަންތައްތަކެއް ވެސް ނޭނގެ. އެހެންވީމަ މީ ހަޔާތުގަ ދިމާވި އެންމެ ދަތި އެއްދުވަސް. އެހެންވީމަ ބައްޕަގެ މަސައްކަތާ އަދި މަންމަގެ މަސައްކަތާ އަދި މަންމަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ރަޙްމަތް ލައްވާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވާށި. އާމީން. އޭގެ އިތުރަށް ބަލާލަމާ ހިނގާ އަޅުގަނޑުގެ ކުޑަކުޑައިރު މިބުނާ 8 އަހަރުގަ ދެން، 7 އަހަރު އައިސް 11 އަހަރާ ދޭތެރޭގަ ހިނގާދިޔަ ކަންތައްތައް. ގޭތެރޭން ނުލިބޭ ކަންކަން ފުރިހަމަ ކުރުމަށްޓަކާ އަޅުމެން ދާންޖެހެނީ ބޭރަށް. ނިމާލްއަށް އިނގޭނެ އަޅުމެންގެ ނެއިބައެއް ހަންބޯޅަގަނޑެއް ހިފައިގެން ކޮންމެ ދުވަހަކު ކުޅެން ދާނެ. އެ ހިސާބުން އަޅުގަނޑު ހިތަށް އެރީ ދުނިޔޭގަ ފުޓުބޯޅައޭ މި އެއްޗަކީ ވަރަށް މަޖާ ކަމެއް. ކުޅިވަރު ކުޅެން އުޅެނީ. ދަންވަރު ހަވީރު 2 ޖަހާއިރު އައިސް އެ ދަނީ ފުޓުބޯޅައަށް. އެއްގޮތަކަށް ވެސް މަޑެއް ނުކުރޭ އެހެން ކަމަކަށް. މެންދުރެއް ހަވީރެއް ރޭގަނޑެއް ނޯވޭ. ދެން މަދުރަސާއަށް ބައްޕަ ވައްދާ ބަރާބަރަށް. ހެންވޭރު ސްކޫލަށް ވައްދާފި. އެތަނުން ކަނޑާލައިގެން ގެންގޮސް އެމްއީއެސްއަށް ވައްދާފި. އެމްއީއެސްއުން ކަނޑާލައިގެން އެހެން މަދުރަސާއަކަށް ވައްދާ. ދެން މި އަޑު އިވޭ މަންމަޔާ ބައްޕަޔާ ބުނާތަން ދެން މީނަ ޖެހޭނެ އިސްލާހިއްޔާއަށޭ ފޮނުވަން. އަޅުން މި ކީއްކުރާ ކުރާ ހަމަ ކުޅިވަރު ކުޅެނީ. އެނޫން އެއްކަމެއް ވެސް ނޫން. ކިޔެވުމަކީ ދަންނަ އެއްޗެއް ނޫން، ފޮތުގަ ހުންނަ އެއްޗެއް، ލިޔެފަ ހުންނަ އެއްޗެއް ކިޔާކަށް ނޭނގެ. ޓީޗަރުން ދައްކާ ވާހަކަ ހިތަށް އަރާ މި އަލްޖިބްރާއޭ ބުނީ މި ބުނަނީ ކޯޗެއްބާ މީތި ހަދައިގެން ދުނިޔެ ކީއްބާ ކުރާނީ މެތަމެޓިކްސް ކަހަލަ އެއްޗެއް. ދެން އިސްލާހިއްޔާއޭ ކިޔާފަ ދެން މަންމަ ވިދާޅުވެއްޖެ އިސްލާހިއްޔާ ކަމަކު ނުދާނެ. ދެން އެހިސާބުން ބަދަލުކުރީ މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އެއީ އިސްލާހު ވާނެ ކަމަށް އިސްލާމިއްޔާ ވެއްދި. އަޅުގަނޑަކަށް ނޭނގެ އެ ޓެސްޓުން ފާސްވީ ކިހިނެއްކަމެއް ވެސް. އެހިސާބުން މުދީރާ އަޅުގަނޑުމެނާ ދިމާވީ. ހަސަންމެން މިތިބީ އަޅުގަނޑުގެ ކްލާސްމޭޓުން. ޢަރަބިއްޔާ ސްކޫލުގަ އެންމެ ވަރުގަދަ ޢަރަބިން އޭރު ތިބެނީ އަދަބު ދޭން. އަޅުމެން މި ދެނީ މުޅި ގުރުއާން ހިތުދަސްކުރަން. ކިހިނެއްތޯ އަޅުން ގޮއްސަ މިހާ ތޫނުފިލި ނޫން އިރެއްގަ ތަބާރަ ފޮތް ކިޔަން ޖެހޭބާ؟ އޭގެ 20 އާޔަތް ނުކިޔާފިޔާ އަތުގަ ވަރަށް ބާރަށް ޖަހާލާނެ. ފިއްކަނޑާލާނެ. ދެން އެކަމަށް ފިލަން މި ޖެހެނީ ކޮންމެސް އެހެންތާކު އުޅެން ސްކޫލަށް ނުގޮސް. ދެން މިކަހަލަ ގޮތަކަށް ގޮސް ސްކޫލް ދައުރު އެ ކުޑަކުޑަ ކުއްޖާ ފުޓުބޯޅައެއް ނުކުޅެވޭ. ބައްޕަ ވިދާޅުވެއްޖެ ފުލް ޓީމަށް ކިތަންމެ މޮޅަށް ކުޅެން އުޅުނަސް ބޭހެއް ނުކޮށްދެވޭނެ. އެހެންވީމާ އުފަންދުވަހުގެ ސެޓްފިކެޓެއް ނުލިބޭނެ. ސްކޫލް ޓީމުގެ ވައިސް ކެޕްޓަންކަން ލިބުނު. ފުޓްބޯޅަ ކުޅެން ޔުނީފޯމް ހަމަ ނުވާތީވެ އޭރުގެ ހާލަތު ހުންނަ ގޮތުން އެންމެ އާދައިގެ ތުނި ފޮތް ގަނެގެން ކޯޗަށް އޮޅުވާލާ އިސްޓާކީނަށް ލާ ދަނީ. އޭރު ފެނުނީމަ ހީވާނެ ކަރިމައްޗެއްހެން. އޭރުން އަރުވާނެތާ ޓީމަށް. ކޮންމެއަކަސް ވަރަށް ދަތި ދުވަސްކޮޅެއް މި މަދުރަސީ ދުވަސްކޮޅަކީ. އެހެންނަމަވެސް އޭގެ ރަނގަޅު ކަމަކީ އަޅުގަނޑުމެން ބައެއް ކްލާސްމޭޓު އެބަތިބި ސްކައުޓަށް ވަރަށް މޮޅު. ހަރަކާތްތެރި ކަންތައްތަކަށް ބެޖުތައް އޮންނާނެ ފުރިފަ. ފެތުމާ، ކެއްކުމާ، ފަސްޓް އެއިޑާ، ފުންމުމާ، ބިރެއްނެތި މަޖާކުރުމާ، މިކަހަލަ ހުރިހާ ކަމެއް. ކޭމްޕު ކޮށްލަފާނެ މާލޭގެ ފަޅުގެއެއްގަ އެއްވެސް ޖެހިލުމެއް ނެތި ތިން ހަތަރު ކުޑަކުއްޖަކު ދެރޭ ދެ ދުވާ. މައްސަލައެއް ނޫން އެއީކީ. އަތިރިމައްޗަށް ގޮސް ފެންވަރާލައިގެން ލޮނުފެނުން ސާފުވެލާ މިހެން އުޅުނީ. ދެން ކޮންމެއަކަސް ސްކައުޓަށް ވަރަށް ލޯބި ހުރޭ، އޭގެން ވަރަށް ބައިވަރު އެއްޗިހި ދަސްވި. ދެން އޭގެ އިތުރަށް ފުޓުބޯޅަ ކުޅުމުގެ ތެރޭގަ މިބުނާ ފުރުސަތު ނުލިބުނީމަ، އެ ފުޓުބޯޅައިގެ ދާއިރާއިން ދިމާވި ކުދިންތައް ގޭ ކައިރީގައި އުޅޭ ރަހުމަތްތެރި. އެ ފުރުސަތު ނުލިބުނީމަ ދެން މި ވީ ގޮތަކީ އަޅުގަނޑަށް މި ދެވެނީ އެމީހުން ތުރޫކޮށް އެހެން ކަމަކާ ދޭތެރޭ. އެ ފޯރި ހިފަނީ ގުރޫޕިޒަމްއޭ މި ކިޔާ އެއްޗެއް. އެ އެނަޖީ މި ލެވެނީ ފުޓުބޯޅައަށް ލާން ބޭނުންވާ އެނަޖީ، ކައިރި ގޭގޭގަ ހުންނަ އަވަށްޓެރިން ގޭގޭ ހުންނަ ދޮންކެޔޮގަނޑު އެއްޗިހި ގެއްލެނީ. އެއްވެސް ވަރަކަށް ފާވަންދެނެއް ނުހުރޭ. ކައިރި ގޭގަ ލުއްވޭގަ ބިއްލޫރިއެއް ނުހުރޭ. ދެން އަވަށްޓެރިން ބުނާނެ ސިނަމާލެ ހިސާބާ މި އަޅުމެންގެ ހިސާބުގެ އެންމެ ފުރަތަމަ ޓީނޭޖް ގުރޫޕް ކިޔަން މި ދިޔައީވެސް. ދެން އޭރު ބޮސްނިޔާ ހަނގުރާމަ ކުރާތީ ބޮސްނިޔާ. ދެން އަޅުގަނޑަކަށް ވެސް ނޭނގެ މީ ގުރޫޕަކަށް ވަދެވެނީ އެއްކަމެއް، ގުރޫޕެއް އުފެދެނީ އެއްކަމެއް، މީގެ ނަތީޖާއަކީ ކޮބައިކަމެއް. އެހެން އުޅެނިކޮށް އޭގެ ތެރޭގަ އިތުރު ކަންތައްތަކެއް ވެސް އުފެދިގެން ހިނގައްޖެ. ނަސީބަކުން އަޅުމެންނަށް ދަސްކޮށްދީފަ ހުރޭ އޭރު ބައްޕަމެން މަންމަމެން ނަމާދު ކުރަން ޖެހޭނެ. އެހެން ފުރުގާން މިސްކިތަށް ދާނެ. ކިތަންމެ ސަކަރާތް ޖެހިޔަސް. މަޣްރިބް ނަމާދު، އިޝާ ނަމާދު، ހުރިހާ ނަމާދެއް ކުރޭ. އެހެންވީމަ ޑިސިޕްލިންއަކީ މީހާ ދަންނަ އެއްޗެއް ކިތަންމެ ލާނެއްވިޔަސް. މިއޮއް ކުޑަކުޑަ ތުއްތު ކުއްޖާ އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުންވޭ 3 ނޮވެމްބަރުގަ ހާދިސާ. މި ތާގަ އެބަހުރި އަޅުގަނޑު ޅިޔަނެއްވެސް ވަރަށް ހިތްދަތިކޮށް ދިޔަ ކަންތައްތަކެއް އެއީ. އެދުވަހަކީ އަޅުގަނޑުގެ އުމުރުން 11 އަހަރު. މިދައްކަނީ ބަޑިބުރާސްފަތި. ނޮވެމްބަރު 3. މިތާ މިތިބި ޝަހީދުންނަކީ އިރާދަކުރެއްވިޔާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތުގަ ލަހައްޓަވާށި. އަޅުގަނޑު މިވާހަކަ ހިއްސާކޮށްލަން ބޭނުންވަނީ ހިތަށް ގެންނަވާ 11 އަހަރުގެ ކުއްޖަކު ހެނދުނު ހޭލިއިރު ބުރާސްފަތި ދުވަހު އަޑު މިއިވެނީ ނޮވެމްބަރު 11 ފަރިތަ ކުރާ އަޑު، ބަޑިޖަހާ އަޑު ފަތިހު. ދެން ހޭލެވުނީ މީގުނީ ބަޑިއެއް ނޫންކަން މީ، ފަރިތަ ކުރަނީ ނޫންކަން މީ، ކޮންމެސް ބަޔަކު ގައުމަށް އަރައިން އުޅެނީކަން. އެއްކަލަ ފުޓުބޯޅަ ނުކުޅެވުނު ކުއްޖާ ނުވަތަ ފުލުސް އޮފީހަށް ވަންނަ ހިތުން ކުޑައިރު ޖޯރު ހުރި ކުއްޖަކު ވަރަށް ބަޑި ހަނގުރާމަ ކުރާ ހިތްވާނެ. ކެތެއް ނުވި މި މަންޒަރުތައް ބަލާނުލާ ނުވަތަ މިކަމުގެ ތެރޭގަ ވާނުވާ ނޭނގިއޭ. ފުރުސަތަކަށް އެބުނާ ދެވަނަ ފުރުސަތަށް ބަލަބަލަ ހުއްޓަ އަޅުގަނޑުގެ ބޭބެއަށް މަންމަ ދެންނެވީ ގެޔަށް ކާއެއްޗިހި އެތެރެ ކުރާށޭ. ދެން ބޭބެ ހިނގައްޖެ ގްރީން ގްރޯސަރަށް އަޅުގަނޑާ އެއްކޮށް. ބޭބެ ވާނެ 13 އަހަރު ޝާޑު ތުއްތޮންބެ. ސާމާނު ބަލާ. ވަރަށް ކައިރިވާނެ ގްރީން ގްރޯސަރ. އެތަނުން ނުކުމެފަ ބޭބެ ކައިރި ބުނެފިން، ބޭބެ ތުއްތޮންނޭ މަ މި ނައްޓާލީ. ކޮންތާކޭ؟ މަ އަންނާނަމޭ ހަނގުރާމާގަ ބައިވެރިވެލާފަ. އިހުސާސް ވެސް ނުކުރެވޭ އަސްލު ވަޒަން ރަށުތެރޭގަ ދުވާ ކަމާ، މީހުން މަރުވާނެ ކަމާ، އަޅުގަނޑު ބޭނުންވީ ހަމަ ބަޑިއެއް ނަގައިގެން ގޮސް ހަނގުރާމާގަ ބައިވެރިވާން. އިހުސާސެއް ނުކުރެވުނު. ދުވެފަ ދިޔައީ ބޭބެ ވަރަށް ރުޅިއައިސް އަތެއް ނުވި އޭނަ ހިނގައްޖެ. ދެން ހިނގަމުން ހިނގަމުން ގޮސް ބޮޑު އިންޖީނުގެ ކައިރިން ފެނިއްޖެ މިތަނަށް ވަޒަން އަރާފަ ހުއްޓަ މީހަކު މީމް ޒަވިޔަނި. ދެން ހިތަށް އަރާފި އާ އެބަ ފެނޭ މަންޒަރުތައް އަދި އިތުރަށް ދާނީއޭ. ދެން މުލިއާގެއާ ދިމާލަށް ކުރިއަށް ދިޔައިރުގަ ދެތިން ބަޑިޖެހި އަޑަށް އެންމެންގަނޑު ދުވަން ފަރާތް. ދެން އަޅުގަނޑަށް ވެސް އެނގިއްޖެ އެއީކީ ވާވަރު ކަމެއް ނޫންކަން. މަޖީދީ މަގަށް ދުވެ ފިލާފިން. ފިލިތަނާ ސައިކަލެއްގަ މީހަކު ގޮވަން މިދަނީ ދިވެހިރާއްޖޭގެ އަޑު ކައިރިއަށް ހުރިހާ ޒުވާނުން އެއްވާށޭ. ދެން އަޅުގަނޑު ހިތަށް އަރާފި އާ އެއުޅެނީ ބަޑި ބަހަންށޭ އެތަނަށޭ ދާނީ. ބަޑިއެއް ހިފާ ނުކުމެ ހަނގުރާމަ ކޮށްލެވޭނެ. ނޭނގެ މި ކިހިނެއް ޖަހަންޖެހޭ އެއްޗެއްކަމެއް، ކިހިނެއް ކުރަންޖެހޭ ކަމެއް. އެކަމު ޖޯރު ހުރޭ ސިފައިންގެއަށް ވަންނަ. އެދިޔަ ބާރު މިނުގަ މިދައްކަނީ ގެއެއްގެ ތެރޭގަ ހުރި ކުޑަ ކުއްޖަކު މިކަހަލަ ހާލަތަކަށް ކުރިމަތި ވެދާނެ ފަދަ ނުރައްކަލަކަށް ނުކުމެގެން މަންމަޔާ ބައްޕަޔާގެ ނުރުހުމުގަ އެއްކަލަ ޖިހާދަށް ފޯރީގަ ދުވެފަ މާލެ ތެރޭ އުޅޭ މަންޒަރު. އިހުސާސް ވެސް ނުކުރޭ މިއަދު އެ ކަރޭޖް އެ ހުންނަ ގޮތް ކިހިނެއް އަންނަ އެއްޗެއްކަމެއް. އެންމެ ފަހުން އަޑު ކައިރިއަށް ދިޔަ އެތަނަކުން ބަޑިއެއް ނުދިޔަ މީހާ ވަރަށް ޑިސަޕޮއިންޓެޑް ވެއްޖެ. ބޯ ހުރުވާލާ އައި ގެޔަށް އައިސް ބުނެ މިއުޅެނީ މިހެން މިހެން ބުނެ އެހިސާބުން ހަމަ އައްސާފަ ބެހެއްޓިހެން ހީވި. އެކަމު ހަމަ ދެވަނަ ދުވަހު ހުކުރު ދުވަހު އަވަހަށް ނުކުމެގެން ގޮސް އިންދިޔައިރު ވަރަށް ހިތްދަތި މަންޒަރުތައް ފެނިގެން ދިޔަ. މާލޭގެ މަގުމަތީގަ މި ޝަހީދުވެފަ ތިބި ފުލުހުން ވެސް ފެނުނު އެކަކު. އެކަހަލަ މަންޒަރުތަކެއް ފެނިގެން ދިޔަ. ދެން ވަރަށް ހިތްދަތިވި. އެހެންނަމަވެސް އިހުސާސެއް ނުކުރެވޭ 11 އަހަރު ކުއްޖާ ނުކުމެ މާލޭގަ އުޅުނު ގޮތް އަޅުގަނޑަކަށް. ދެން އެވާހަކަ ކުރުކޮށްލާ ހިނގާ މީގެ ކުރިން ސްކޫލްގެ ދައުރުގަ އެންމެ ފޯރިގަދަކޮށް އަޅުގަނޑު ހަނދާންވާ ކަމަކަށް ވީ، މިބުނާ ފުޓުބޯޅަ ގުރޫޕާ އެއްކޮށް ކުރެވުނު ކަންތައްތަކެއްގެ ތެރޭގަ ނޭނގި ނަމަވެސް މާރާމާރީގަ މިއޮތީ ބައިވެރިވެފަ. ދެން ގުރޫޕް ކުދިން ވަރަށް ފަހުރުވެރިވެފަ މި ތިބީ ހިސާބުގަނޑު މަޝްހޫރުވާނެތީވެ. ދެން ގޭގަ ހުއްޓަ އަނެއް ދުވަހު އެބުނާ މާރާމާރީއެއް ނިމުނީ. ދެން އަޅުގަނޑުވެސް އޭގެ ތެރޭގަ ބައިވެރިވެވުނު ކޮންމެސް ގޮތަކަށް. އެހެންނަމަވެސް އެއީ އަވަށްޓެރިންނާ ރަހުމަތްތެރިންނާ އަދި އެހެން ބަޔަކާ ދޭތެރޭ ހިނގި ކަމެއް. އަނެއް ދުވަހު މިހުރީ ގޭގަ. އޭރު ގާތްގަނޑަކަށް 13 ކަންނޭނގެ އުމުރުން ވާނީ. 12، 13. ހުއްޓަ ފުލުހުންގެ މީހަކު ވަންނަނީ ގެޔަށް. ދެމީހަކު. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޝާކިރު އެބަ އުޅުއްވާ. ބުނިއިރު އަޅުގަނޑު ބަލާލިއިރުގަ މަންމަ އިން ކައިރީގަ. ދެން ހަމަ އެހިސާބުން އަޅުގަނޑަށް އެނގިއްޖެ މިއައީ އެއްކަލަ މައްސަލަ ގެންދަންކަން. ހަމަ ބަލާލިއިރު އަޅުގަނޑަށް ފެނުނު މަންމަ ހޭނެތިގެން ވެއްޓުނުތަން. އެކަމް އަޅުގަނޑަކަށް ނުލިބުނެ ފުރުސަތެއް މަޑުކޮށްލާކަށް. އެހިސާބުން ބަހައްލައިގެން ގެންދިޔައީ. ދެދުވަހެއްވަރު ގެންގޮއްސަ މޭނާ ބިލްޑިން ކިޔާ ތަނެއްގެ ޖަލު އިހުސާސް ކޮށްލަން ލިބުނު. ވަންއިރު އެ މަންޒަރު ފެނުނު. މި ތޭރީގަ އެލިލާފަ ތިބި ބޮޑެތި ބިޔަ މީހުން. އަޅުގަނޑުވެސް ފުރަތަމަ ހަމަ ހީބިހި ނަގައިގެން ދިޔަ. ވަނުމާއެކު އުފާވި އެމީހުން މަރުހަބާ ކީ ގޮތް. މިކަހަލަ ކުޑަކުޑަ ކުދިން ގެނެސް މިތަނަށް ލީމަ ދެން ކިހިނެއްހޭ ވާނީ؟ އަޅުގަނޑަށްވުރެސް ކުޑަ ކުދިން އެބަ ތިއްބޭ އަދި. ދެން އެމީހުން ސައިދީ ވަރަށް ހެޔޮކޮށް ހިތި. ދެދުވަހެއްވަރު އެތާ ބަހައްޓާފަ ގެޔަށް ގެނެސް، ގެޔަށް ގެނެސް 14 ދުވަސް އަޅުގަނޑަކަށް ނޭނގެ މި ކިހިނެއް ވީ ކަމެއްކަމެއް. އެތާ ތެރޭގަ ދެން އަޅުގަނޑުމެންނަށް އެއްބަސް ކުރުވަން ވެގެން ވަރަށް ވަރުގަދަ އަނިޔާވެސް ކުރި. ކުޑަކުޑަ ކުދިން އެކަމަކު ވަރަށް ބޮޑަށް އަނިޔާ ކުރި. އެހެންނަމަވެސް އެ ކަންތައްގަނޑު ތެރޭ ގެޔަށް އައި ބައްޕަ ދިނީ ފާޑެއްގަ ފޮތެއް. މި ފޮތް ކިޔާށޭ ބުނީ. އޭރަކުން ގަޔަކު ނެޔަށް ލެވޭނެ. އަޅުގަނޑު ހިތަށް އެރި މި ފޮތް ކިޔަން ކިހިނެއްބާއޭ ގައިގަނޑަށް ލެވޭނެ. ދިވެހި ގާނޫނު. ގާނޫނު އެނގެންޏަކާ މީހަކަށް ނުކުރެވޭނެތާ ކަމެއް. އެއިރުގަ އެ 14 ދުވަހު ގޭބަންދެއްގަ ހުރެފަ އެއޮއް ކުޑަކުޑަ ކުއްޖާ ދެން އަނބުރާ އަރަބިއްޔާއަށް ދިޔަ މުދީރުއާ އުސްތާޒުއާ އެންމެން ގެންގޮސް އަޅުގަނޑު އޮފީހަށް. ވަރަށް މަޝްހޫރު މީހެއްތާ މީ. މީނަ މިއުޅެނީ ކެތްނުވެގެން މިހާރު ސްކޫލް ނަން ވެސް ބަދުނާމް ވަނީ. ބަޑި ބުރާސްފައްޗެއް އަޔަސް އެތާގަ، ފުޓުބޯޅައެއް ކުޅުނަސް އެތާގަ، ތަމްރީނެއް ބަޔަކު ހެދިޔަސް އެތާގަ. ދެން މާރާމާރީ ހިނގިޔަސް އެބަ. ދެން މުދީރު ގެންގޮސް މި އަހަނީ ޢަލީ ޝާކިރުމެން ކިހިނެއް ހެއްޔޭ ތިކަންތައްތައް ދަސްކުރަނީ؟ ދެން އަޅުގަނޑު ހިތަށް އަރާ ކޮންމެސް އެއްޗެއް ބުނަން ބުނެ ޓީވީން އެ ތާސްޑޭ ނައިޓުގަ ދައްކާނެ އޭރު ހިންދީ ފިލުމް. އާ، އެއީ ދޯ އެ ބުނެ. ދެން އިއްތިފާގުން މުދީރުވެސް އިންނެވީ ސެންސަރު ބޯޑުގަ. އޭގަ ފަހު ދައްކާ ހިންދީ ފިލުމުގެ އަތް ނަގާފަ ދެން އޮންނާނެ އެންމެ ވެއްޓިފަ. ސީން ނިމުނީ. އެއީ އެމީހުނަށް ކުރެވޭނެ އެވަރު ދެއްތޯ އަޅުގަނޑުމެންގެ އަހުލާގު ރަނގަޅު ކުރަން. ދެން މި ހާލެއްގަ ގޮއްސަ އެއްގޮތަކަށް ސްކޫލް ތެރެއިން އަޅުގަނޑަކަށް ނުކުމެވޭ ގޮތެއް ނުވި. ފުޓުބޯޅައެއް ނުކުޅެވުނު. ފުލުހަކަށް ނުވަދެވުނު. ފުލުހުން މަތިން ފޫހިވި އެދުވަހު ހިނގި ހާދިސާއިން. އެއަށްފަހު ހިތަށް އެރި ދުވަހަކުވެސް މި މީހުނަކާ ވާހަކަވެސް އަދި އެދުވަހު މައްސަލަ ނިންމާ މީހާވެސް ބުންޏޭ، ކަލޭ ހިތަށް އަރާނެ ދޯ ނިންމާ ގޮސް މޭގަ ތަޅައިގަންނާނަމޭ. ހަމަ ހިތަށްވެސް އެރި. އެކަމް ފަހުން ހިތަށް އެރި ނޫނެކޭ. ކިހިނެއްބާއޭ ނުކުންނާނީ؟ ދެން ހިތަށް އެރި ބޭބެ ފެނޭ އެބަ ޓައިއެއް އަޅައިގެން ކޮންމެ ސްކޫލަކަށް ދާތަން. ތުއްތުމެ ބަލާލިއިރުގަ ހޮޓެލް ސްކޫލް ކިޔާ ތަނެއް. ހިތަށް އެރި މިއޭ ދެން ނުވަދެވިން ސްކޫލަކީ. މިތަނަށް އެބަ ޖެހޭ ވަންނަން. ގާތްގަނޑަކަށް ހައެއްކަ ސްކޫލް ނިމިއްޖެ އޭރު. ހޮޓެލް ސްކޫލަށް ވަންނަން ބެލިއިރުގަ އިންޓަވިއުއަކަށް ގޮސްއިން ސިޓީއެއް ލައިގެން. މަރިޔަމް ނޫރައްދީން މިރެއަކު ނެތް އެކަމު. އިންޓަވިއުން ފާސްވެގެން އަޅުގަނޑަށް އެތަނުން ފުރުސަތު ލިބިއްޖެ. ނޭނގެ ކިހިނެއްކަމެއް ހަމަޖެހުނީކީވެސް ވަރަށް އުފާވެއްޖެ. ދެން އަމިއްލައަށް ނެގި ޑިސިޝަނެއް އެއީ ސްކޫލުން ވަކިވުން. އަމިއްލައަށް ސިޓީ ލިޔެފަ ކުޑަބެ ލައްވާ ސޮއެކުރުވާ ބައްޕަ ކައިރިވެސް ނުބުނެ ސްކޫލުން ވަކިވެއްޖެ. އެހާ އުނދަގޫ ތަނެއްގަ ނޫޅެވޭނެތާ ދޯ؟ އަޅުގަނޑަށް ހީވަނީ 20އަކަށް އަހަރު ނަގާނެ ކަންނޭނގެ ސްޕީޑުން ރިޕީޓު ކުރަމުން ދާން ސްކޫލް ނިންމާލަން. އެހެންވީމަ ކުރުކޮށްލީ. ކުރުކޮށްލާ ހޮޓެލް ސްކޫލަށް ވަނީ ވަރަށް ލަދުގަތް. އެ ލަދުގަންނަ ސަބަބަކީ އޭރުގަ ހޮޓެލް ސްކޫލް ނިސްބަތްވެފަ އޮންނަނީ ވަރަށް ރިހަ، ވަރަށް ބޮޑު ކައްކައިން އުޅޭ، ވަރަށް އާދައިގެ ކަމުނުދާ ތަނެއް ގޮތަށް. އަޅުގަނޑުގެ ކްލާސްމޭޓުން އެބަތިބި މިރޭ ޝާހުއާ ފަޒްލީއާ ވަރަށް ގާތް ރަހުމަތްތެރިން. އެއީ އަޅުގަނޑުމެންނަށް ދިމާވި އެތަނުން މުއާވިޔަތުއާ ފަޔާބެޔާ މިކަހަލަ ވަރުގަދަ ގުރޫޕެއް. ދެން މިހުރިހާ އެންމެން ވެގެން ސައްލާކޮށްފަ ނިންމީ، ހިނގާށޭ މިފަހަރު ހޮޓެލް ސްކޫލަކީ ދިވެހިރާއްޖޭގެ ނަން މަޝްހޫރު ތަނަކަށް ހަދާލަން. މިކީ ހަމައެކަނި ކައްކާއެއްނެއް ނޫނޭ. އެއަށްވުރެ ގަދަވާން ޖެހޭނެ. އެ ފޯރީގަ ހިފި ހިފުމެއްގަ ބޭއްވި ޔުނިވަރސިޓީ ކަޕް ކިޔާ ކަޕެއް. ހަތަރު ބަޔަކު ބައިވެރިވި. އެއީ އެސްއީސީއާ އަންޑަ 19އާ މިކަހަލަ ހަތަރު ޔުނިވަރސިޓީ ލެވެލްގެ ބައެއް. އަޅުގަނޑުމެން މަޝްވަރާ ކުރީ ފުޓުބޯޅަ ކުޅޭކަށް ނޫން. އަޅުގަނޑުމެން ޓީމް މަޝްވަރާ ކުރީ ރަތް ކާޑާ ރީނދޫ ކާޑު ހޯދަން. އެ ފިރިހެންވާން. އެބަ ޖެހޭތާ ހޮޓެލް ސްކޫލަކީ ކައްކާ ބައެއް ނޫންކަން ދައްކާލަދޭން. ދެވަނަ މެޗުގަ މަރިޔަމް ނޫރައްދީނު ލަދުން ދޫކޮށްލާފަ އައީ. ބުނި ކަލޭމެން ތިކުޅޭ ފުޓުބޯޅަ ބަލާކަށް ތިމަންނައަކަށް ނީނދެވޭނެ މިތާކު. But we were very proud. އޭރު އެއްކުއްޖެއްގެ ފައިވެސް ބިންދާ ހިނގައްޖެ. ފަޔާ ކިޔާ ކުއްޖެއް ޓެކުލް ކުރި. އައިވީއާ އޭތި މީތި ބޮއެގެން ޖޯރު އަރާގެން ހަސަން ފަޔާ އެނގޭނެ ވަރަށް ރަނގަޅަށް ހަމަ ރާވަނީ ކުޅޭކަށް ނޫން ތަޅަން. އެއީ ފިރިހެންވާން. ހޮޓެލް ސްކޫލަކީ ވަރުގަދަ ބައެއްކަން ދައްކާލަން. މީ ހަމަ ކުރިކަމަކީ އިރާދަކުރެއްވިޔާ މިއަދުވެސް އެ ރަހުމަތްތެރިކަން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައިން އެ ޓީމުގަ. އެހެންވީމަ ހޮޓެލް ސްކޫލުން ދަސްވި އެއްޗަކީ ޔުނިޓީ. އަޅުގަނޑުމެން ލަދުގަންނަނީ. ކަންކަމާ ކުރިމަތިލާން ލަދުގަންނަނީ. ބޮޑު ކައްކާއެކޭ ބުނީމާ އެހެރީ އެ ފޮޓޯ. އެއީ ޑިސިޝަން މޭކް ކުރި ދުވަސް. އެއް ފޮޓޯ އެ ފެންނަނީ ސްކޫލުން ނުކުންނަން ވިސްނި މަންޒަރު، ނުކުންނާނެ ގޮތަކާ ހަދާނެ ގޮތަކާ. އަނެއް ފޮޓޯގަ އެ ހުންނަނީ ކައްކާއަކަށް ވީމަ ލަދުގެންފަ. ހަމަ ހަގީގަތުގަވެސް ލަދުގަނެ. އެހެންނަމަވެސް ހިތްވަރު ލިބުނީ މައިންބަފައިން އަޅުގަނޑުމެންނަށް ކުޑައިރު ވަޒީފާއަށް ފޮނުވީމަ. އެންމެ ކުޑައިރު 12 އަހަރުގެ ރީތިކޮށް ފުއްޖަހާފަ މޫނަށް މިހެން ބޯ އަރިއަކަށް ފަޅުވާފަ އިނދެ ގެންގޮސް ފިހާރައެއްގަ ބައިންދާ ތަނބި ޝޮޕްގަ. ދެން ރައްޓެހިން އައިމަ ފިލަން. ދެން އެހެން އުޅެނިކޮށް މި ވެއިޓަރަކަށް ޕާޓް ޓައިމް ދާން ޖެހިއްޖެ ކޫލިން ޕޮއިންޓް ކިޔާ ތަނަކަށް. ވަރަށް ހިނގާ ތަނެއް. ލަދުރަކިކަން ކެނޑިގެންދާ ގޮތް މި ކިޔާލަދެނީ. އެތާގަ ވަޒީފާގަ އުޅެމުން ވަރަށް ރީތި ރައްޓެހި އަންހެން ގުރޫޕެއް އަޅުގަނޑު ކުޑައިރު ކުޅެން ގޮސް އުޅޭ ރަހުމަތްތެރިން ފެހިކޮކާ. ބޮޑު އަންހެން ގުރޫޕެއް އައިސް. ދެން އޭރުގަ ލަދުގަންނާނެތާ. ކުއްލިއަކަށް ހޮޓްޑޯގަކާ ކުރުނބާ ފަންޏަކާ ނަގާ ގޮސް އަޅުގަނޑު ވެސް އެވީ ކަސްޓަމަރަކަށް. އިށީނދެލާފަ މީންނަ އޮޅުވާލަން. ލަދުން ހިދުމަތް ދޭން ނުކެރިގެން. އިންދަ ދެން އަޅުގަނޑު ހިތަށް އެރީ އޭ ތީހޭ އަސްލު އަލީ ޝާކިރަކީ. ތިހާ ފިނޑި މީހެއްހޭ. ބޮޑުވަރަކަށް އެކުއްޖާ ސެޓު ނުވާނީ ނޫންހޭ. ހާސްވާނެ ކަމެއް ނެތެއް ނޫންހޭ. އެކަމަކު އަސްލު މީހާ ނެރޭށޭ. އޭގަ ކުރިން މިއުޅެނީ ފޮރުވައިގެން، ލަދުގަނެ. އަސްލު މަސައްކަތްވެސް ކުރެވޭ އެކަމް ލަދުގަނެ. އެދުވަހު ހިތަށް އެރީ ލަދެއް ނުގަންނާނަމޭ. ދެން މިހެން ދަތުރު ކުރަމުން ގޮސް ހޮޓެލް ސްކޫލުގަ އަޅުގަނޑު ހަމަ 50 ކުދިން ބައިވެރިވި ތަނެއްގަ ފަހަތުން ދެވަނަ ލިބުނު. ތިއަރީ ހަމަ އެއްގޮތަކަށް ވެސް ކުރެވޭވަރު ކަމެއް. އެކަމް ހޮޓެލް ސްކޫލުގަ އަޅުގަނޑަށް ލިބުނު ވަރަށް ހިތްވަރުގަދަ ފިލާވަޅެއް. އެ ލައިވް ކުކިންއެއްގެ ތެރޭގަ ޝާހުއަށް ވެސް އެނގޭނެ އެއްދުވަހެއްގަ އަޅުގަނޑުމެންގެ އިންސްޓްރަކްޓަރ މި ބުނެވޭ އެއްޗިހި ކުދިންނަށް ބައެއް ފަހަރު ހިތްވަރު ލިބޭ. ބައެއް ފަހަރު ދެރަވެސް ވޭ. ސިންގާހާ ބައެއްގެ ތެރޭގަ މި ބުނަނީ މިކަހަލަ ގަމާރަކަށް އެތައް ހާހެއް ހަރަދު ކުރޭ ސަރުކާރުން މި މީހުން ތަރައްގީ. އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވުނު ގަމާރަކަށް ވާ މި ކީއްވެގެން ކަމެއް. އޭނަ ސުވާލު ކޮށްފަ އޭތި ހަޖަމެއް ނުކުރެވުނު. ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރަން އެބަ. އެންމެން ކުރާ ވަރަށް. ކީއްވެގެން ބާއޭ މި ބުނީ އެހެން. އަޅުގަނޑު ގޮއްސިން ޑީން އަރިހަށް. މަރިޔަމް ނޫރައްދީން އަރިހަށް ގޮސް ބުނޭ، މަރީއޭ މިހެން އިންސްޓްރަކްޓަރ ބުނެފި އަޅުގަނޑާ ދިމާލަށް ކަލޭ ތީ ގަމާރެކޭ އެންމެން ކުރިމަތީގަ. ކީއްވެ؟ މާ އެހެން ނުބުނެވޭނެ. ދެން މަރީމެން ވަރަށް ރަނގަޅު އިނގޭތޯ. މައްސަލަ ބަލާފަ އެ އޮންނަ ގޮތަކަށް ހަދާ. ދެން އޭގެ ފަހުން އަޅުގަނޑު ހިތަށް އަރާފި އާ، މިތަނުން ފެއިލް ވެއްޖާ އެއްކަލަ ކުޑައިރު އުޅުނު ނުލަފާ ސޮރާ، ލާނެތް ކުއްޖާޔާ، މަދްރަސާގެ ދިޔަ ކަންތައްތަކާ، މި ލަދުގަތުމާ، މީ ދެން ދުނިޔެމަތީގަ ނެތެއް ނޫންހޭ. އިތުރަށް ދެން ކުރާނެ ކަމެއް. ގަމާރަކަށް ވެސް ވެއްޖެ. ދެން އޭގެން ނުކުންނަން ވެގެން ކުރި ހިތްވަރަކީ ވިލާ ސްޕޮންސަރޝިޕްގެ ދަށުން 2 އަހަރުގެ ކޮންޓްރެކްޓެއް ލިބޭ. އެ އަވަހަށް ނެގީ އޭތި. މަޖުބޫރުވާނެތާ ތަނަކަށް ދާން. އެހެންވީމަ ހޮޓެލް ސްކޫލަކީ އެތަން ތަނަކަށް ހަދާ އޭގެ 1 އަހަރު ފަހުން އެފްއެޗްޓީއެސްއަށް ބަދަލުކޮށް، މުޅި ތަނުގެ ވާހަކަ ހިލުވާލާ އެވަރު ކޮށްފިން. އެހެންނަމަވެސް ތިއަރިޓިކަލީ އަޅުގަނޑަކަށް އެޗީވެއް ނުވި. ދެން އެ ޖެހުނީ ރިސޯޓަށް ދާން. ސުބުހާނައްލާ. އެ ހިސާބުން ގޭ ކައިރި ރައްޓެހިން އައިސް އަވަށްޓެރިން އައިސް މަންމަމެން ކައިރި ބުނޭ، ޖަމީލާ އެއްކަލަ ޝާކިރު އެންމެ ފަހުން ރިސޯޓަކަށް ދަނީ ދޯ؟ ތި ނިމުނީނު ދެން އޭނާ ކަންތައް. އެއީ ހަމަ ލޭބަލް ކުރާ ގޮތް. ރިސޯޓަކަށް ދަނީ ވަރަށް އާދައިގެ މީހުން، ކަޑަ މީހުން، ވިޔާނުދާ މީހުން. އެހެން އެއްގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ވެއިޓަރުކަން ކޮށްފިޔާ ލަދުގަނެ، މަސައްކަތެއް ކޮށްފިޔާ ލަދުގަންނަންޖެހޭ، ރިސޯޓަކަށް ގޮއްސިޔާ ބަލައެއް ނުގަނެ. އެއީ ވިސްނާ ގޮތް. ކީއްވެގެން ބާއޭ މި އިންޑަސްޓްރީގަ މީހުނާ އަޅުގަނޑުމެންނާ ދޭތެރޭ މިހެން މި ދެކެނީ؟ އަޅުގަނޑުމެން ސާބިތު ކޮށްދިނީ ރިސޯޓުގަ އުޅެމުން ފަސް ވަގުތު ނަމާދު ކުރުން. ޑިއުޓީ ނިންމާފަ އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރި ކުދިން ތިބޭނެ ހަމަ އެންމެން ވެސް ދާނެ ނަމާދަށް. ތަފާތު ބައެއް މީ. އަޅުގަނޑުމެން އުފެއްދި ތަފާތު ބައެއް. ހަމަ ހަމާގަ ތިބެ ހިދުމަތް ދީ ނަމާދު ކުރަނީ. އެ ނަމާދަކީ އަޅުގަނޑަށް ވަރަށް މުހިންމު އެއްޗަކަށް ވި ވިސްނާލާ މި ދިރިއުޅުމުގެ ދޭތެރޭ ރަނގަޅަށް ކަންތައްތައް ގެންދަން. އެހެންވީމަ ރިސޯޓަށް ގޮސް އެންމެ ފުރަތަމަ ވޭޓަރަކަށް ވަނީ ހޮޓެލް ސްކޫލުން ފެއިލް ވެގެން ދާން ޖެހުނީ. މަދްރަސީ ދައުރު ފެއިލް، ފުޓުބޯޅަ ފެއިލް، އަވަށްޓެރިންގެ ކުރިމަތީ ފެއިލް. ދެން ދެވަނަ ފުރުސަތަކަށް ބޭނުންވެގެން ހުރި މީހަކަށް ރިސޯޓަށް ދިޔާމަ ދެން މި ވީ ގޮތަކީ އަޅުގަނޑަށް އިހުސާސް ކުރެވުނީ ފުރަތަމަ އަޅުގަނޑު ބެލީ ގެސްޓުން، ހިދުމަތް ދެން ގެސްޓުން. އެމީހުން ފޮނުވި ޕޯސްޓް ކާޑެއް 1996ގަ. އެ ޕޯސްޓް ކާޑުގަ ލިޔެލާފަ އިނދޭ އަލީ ޝާކިރަކީ ވަރަށް ގަދަ މީހެކޭ. ކަލޭ އިނގިރޭސި ބަހުން ބުނާ ނަމަ، "You have been found a wonderful hero" އޭ. "Our honeymoon was so fabulous because of you" އޭ. ދެން މިހެން ކިޔާފަ މީހަކު އަދި އެވެސް ޖަރުމަނު ވިލާތު ބަޔަކު އަޅުގަނޑު އެއްކަލަ ދިން ހިދުމަތް މީދި އެ ފޮޓޯގަނޑަކީ. އެ ހިދުމަތް ބަލައިގަނެފަ އެމީހުން ރަށަށް ގޮއްސަ ޕޯސްޓް ކާޑެއް ފޮނުވީމާ، ދެން އަޅުގަނޑު ހިތަށް އަރައިފި، އާ، މި ދުނިޔެމަތީގަ އެބައުޅޭ އަޅުގަނޑު ކުރާ މަސައްކަތް ބަލައިގަންނަ ބަޔަކު. އެއީވެސް އަދި ޖަރުމަނު ބައެކޭ. މިކަމެއް ނުހުއްޓާނަމޭ. ދެން އެ ހިތަށް އެރީ ސައިދިނުމަކީ، ސައިގިރުމަކީ، ތަށި ނެގުމަކީ، ތަށި ސާފުކުރުމަކީ ވަރަށް ވަރުގަދަ މޮޅު ކަމެއްކަން. ރާއްޖެ މީހުން ކުރިމަތީ ކަޑަވެދާނެ. އެކަމު ޖަރުމަނު މީހުން ކުރިމަތީ ވަރަށް ގަދަ. އެ އައީ ޖޯރާ ހިތްވަރު، ފަންވަރު އެ ލިބުނީ. 3 މަހެއް ތެރޭ އެގޮތަށް ބުރަކޮށް މަސައްކަތް ކޮށްލިހާއިރު އަޅުގަނޑުގެ މެނޭޖަރ، އެފްއެންބީ މެނޭޖަރ ނިހާދު، މިރޭ އަޅުގަނޑާ އެއްކޮށް އެބަ އިންނެވި. ވަރަށް އުފާވޭ ނިހާދު ވަޑައިގެންނެވީތީވެސް. ވަރަށް ޑިސިޕްލިން، ވަރަށް ޑީސަންޓް، ވަރަށް ބަރާބަރު މެނޭޖަރެއް. އޮފީހަށް ގެންގޮސް ބުނޭ. އެކަމު ފުރަތަމަ ކޮޅު އުޅުނު އިނގޭތޯ އެއްކަލަ ސިޔާސަ ބައެއް ބޭފުޅުންގެ ހިތްވަރު ގަދަކަމަށް. އޭރު ދެން ފައިސަލް ނަސީމަކީ ވެސް މެނޭޖަރެއް، މުހައްމަދު ސައީދަކީ ވެސް މެނޭޖަރެއް. ދެން އަޅުގަނޑުމެން އެއްކަލަހެން ގާސިމް ހައްދާ ކެޔޮގަނޑު ތެރެއިން ކެޔޮގަނޑު އެއްޗެހި ގެއްލޭ އޭރުވެސް. އެ ހުންނާނެ އަޅުގަނޑުމެންގެ ކަބަޑުގަ. އެންމެން ކާ އެއްޗެއް ވިއްޔާ ދޯ. ދެން އެބައިބައި ހުރޭ ފަޅޯދަނޑު އެއްކޮށް ހަލާކުވުމާ. ދެން ފަހުން އެބައިބައި. އެހެންނަމަވެސް ނިހާދު ވަރަށް ކެތްތެރި. 3 މަސް ތެރޭ ގެންގޮސް ބުނެފި، އަލީއޭ މި ޕްރޮމޯޝަނެއް ދޭން ގަސްތުކޮށްފީމޭ. މިހާރު ވަރަށް މަސައްކަތަށް ރަނގަޅޭ. އެއީ އެއްކަލަހެން ފޯރި ލިބުނީ މަސައްކަތް ވަރުގަދަވާނެތާ. ދެން ޕްރޮމޯޝަނެއް ދޭން ބޭނުމޭ ބުނި. އަޅުގަނޑު ބުނި އަޅުގަނޑު ވިސްނާލާނަމޭ. އަބަދުވެސް ޑިސިޝަނެއް މޭކް ކުރާއިރު ތިން މީހަކާ ވާހަކަ ދައްކަން. މިހާރުގެ ނަމަ އަޅުގަނޑުގެ އަނބިމީހާ އަބަދުވެސް މަޝްވަރާ ކުރަން. މައިންބަފައިންގެ ހިޔާލު ހޯދަން، ރައްޓެހިންގެ ހިޔާލު ހޯދަން. ފަޔާމެން ފަސީ އަޅުގަނޑު ވަރަށް ގާތް ރައްޓެއްސެއް، ދޭތެރެއަކު އޭރުވެސް ގުޅާ އިންޑަސްޓްރީގެ ހަމަ ކަންކަމާ ހިޔާލު ކުރާނެ. މަރިޔަމް ނޫރައްދީނަށް ގުޅީ. މަރީއޭ މި މީހުން ބުނެފިއޭ އަލީއޭ ޕްރޮމޯޝަނެއް ދޭން. އާ، ކަލޭ މޮޔަވެގެންހޭ ތި އުޅެނީ؟ ކަލޭ ކުޑަ ކުއްޖެކޭ ތީ. އަދި މަސައްކަތް ކޮށްލާށޭ. މީ ހަމަ ބުނި ގޮތް. މަރީ 19 އަހަރު ވީނު، 20 މިވަނީ. މަސައްކަތް ކޮށްލާށޭ. މީހަކަށް ވާނީ ހަމަ ބުއްދި ލިބުނީމޭ. ދެން ކޮންމެ އަހަރަކު އައިސް ބުންޏަސް ހަމަ ބުނަން ހުން ބޭނުމެއް ނޫނޭ. ހަމަ ނިހާދު އަންނާނެ 2 އަހަރު ރަޝީދު ފޮނުވާނީ ސަމަ ބޭނުމެއް ނޫނޭ. ތިންވަނަ އަހަރު ދެން ހިތަށް އަރާފި ނޫނޭ. ދެން އެބަޖެހޭ ކުރިއަށް ދާން. އޭރު އޮތީ އަޅުގަނޑަށް ފަތުރުވެރިކަމުގެ އެ 3 އަހަރު ތެރޭގަ ވަރަށް ބައިވަރު ކަންތައްތައް ދަސްވެފަ، އަމަލީ ގޮތުން ބޭނުންވާ ކަންތައް. އޭގެ މާނަޔަކީ ޓިޕްސްއަށް ވެސް ވަރަށް ލާރި ލިބޭ. އަދި އެންމެ ބޮޑު ޓިޕްސްއަކީ އަޅުގަނޑުގެ މި ގެސްޓަކު އަޅުގަނޑު ގެންދިޔަ ޖަރުމަނަށް 3 ހަފްތާގެ ދަތުރަކަށް. އެމީހުން ބޭނުންވި އަޅުގަނޑު އެމީހުނާ އެއްކޮށް ތިބެން. ޒިމް ވެސް އަޅުގަނޑުމެން ފުރުވަން ދިޔައިރު އޭރު ވަރަށް ގާތްވާނެ އާއިލާ. އަޅުގަނޑު ވަރަށް ރަނގަޅަށް ހަނދާން އެބަހުރި. އަދި މަންމަ ބުނަން ވެސް ބުނި ތިމަންނަވެސް ގެންދަންވީ ނޫހޭ. ދެން ކުޑަ ކުއްޖެއް ތަނެއް ދޮރެއް ނޭނގެ. އެހެންނަމަވެސް އެ ވާހަކަ ކުރުކޮށްލާނަން. ޖަރުމަނަށް ވެސް ދިޔަ. ވިސްނާލަ އެއްކަލަ މާލޭގަ އަގުވަޒަން ނުކުރި ކުދިން ގޮއްސަ ސައިކުރާ ހިފައިގެން އުޅުނީމާ ދުނިޔޭގެ އެހެން މީހުން ބަލައިގެން ގޮތަކީ އަޅުމެންގެ އިންސްޕިރޭޝަން. އެ ދުވަހަކީ އަޅުމެންގެ ލައިފްގަ ވިސްނުން ބަދަލުކޮށްލި ކަންތައްތައް. ވަރަށް ބައިވަރު ފައިސާ ލިބޭ، މުސާރަ ނުނަގައިގެން ގުޅާނެ މުސާރަ ގެންދަން. އެ ޓިޕްސުން ދިރިއުޅެވޭ. ވަރަށް ބައިވަރު ލިބޭ. ރިޕީޓު ގެސްޓުން އަންނަން ފަށައިފި. މެނޭޖަރުން ކައިރި އަޅުމެންގެ މޮޅު ވާހަކަ ދައްކަން ފަށައިފި. ޕްރޮމޯޝަނެއް އެބަ ލިބޭ. ޓިޕްސެއްގެ ގޮތުގަ ޖަރުމަނު ވިލާތަށް ގޮއްސި. ދެން މިއަށްވުރެ އުފާވެރި ކަމެއް ނެތް ދެއްތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު އެއްވާހަކަ ހިއްސާކޮށްލާނަން. މި މާހައުލުގައި އަޅުމެން ނުބަލަމޭ ކޮމްފޯޓަކަށް. 17 މީހުން، 16 މީހުން ރޫމް ޝެއާ ކުރާނެ. އެއީ އޭރުގެ ހާލަތު. ކިއު ޖެހިގެން ތިބޭނީ ފާހާނަޔަށް. ކުޑަކޮށް ލޮނުކަމެއް ހުންނާނެ ފެނުގަ. ހެދިކާ ދޭނީ ދޭތި. ތިންވަނައެއް ޖެހޭނެ އެހެން މީހަކަށް ވެގެން އޮޅުވާލަން ގޮސް ނަގަން. މަމީ އޭނައެއް ނޫނޭ ދޭހޭ. އޭރުން ވައްޓާލާނެ އަތަށް ގުޅޭ. ދެން ފޯނު ކޯލެއް ނުހުންނާނެ. ފޯނު ކޮށްފިޔާމުން ޓިޕްސްގެ ދެބައިކުޅައެއްބައި ދާނެ. އެ ކޯލްތައް ވަރަށް އަގުބޮޑުވާނެ. ދޯނީގަ އާދެވެނީ ފެރީ ލޯންޗެއް ނޯންނާނެ، 2 ގަޑިއިރުގެ ދަތުރެއް ނަގަންޖެހޭނެ. އެހެންވީމަ މީ ވަރަށް ބޮޑު ތަކްލީފެއް. އެހެންނަމަވެސް އެ ނުބަލަމޭ އަޅުމެން ޕެއިންއަކަށޭ، ހިތްވަރާއެކު މަސައްކަތޭ ކުރީ ބުރަކޮށް. ސުޕަވައިޒަރަކަށް ވާންވެގެން ކުރި ކަމަކީ އަޅުގަނޑު ހިތަށް އަރާ އެއްވެސް ކަހަލަ ލިޔެކިޔުމުގެ ދަތިކަން ހުންނަންޏާ މެނޭޖަރަކަށް ނުވޭނެ ހިތަށް އަރާ އަޅުގަނޑު ހިތަށް އެރީ މި ކޮމްޕިއުޓަރު ކިޔާ އެއްޗެއް ޖެހޭނެ ކިޔަވާލަން. ފުރަތަމަ ކޮމްޕިއުޓަރު ފެނުނީ ބުރެކިގެން. ޝާކިރުބެއަކީ ވަރަށް ސްމާޓް އިންޖިނިއަރެއް. އަޅުގަނޑުމެން ކުޑައިރު ހުރީ ފެނިފައޭ. 1988، 90 ހިސާބުގަ މިދައްކަނީ އެގެ ތިންބުރިއަށް ހަދާފަ ކޮމްޕިއުޓަރު ގެނެއްސަ ސްޕެގެޓީ ހަދާގެން އެ ދައްކާ ފްރިޖުގެ. So I have learned a lot from އެގޭ ތެރޭ. އެ ބޭދާނެ ބޭބެއަކީ އިންޖިނިއަރެއްވީމަ ސްމާޓް ވާނެ. މުންޑުލާ ހުންނާނެ، އެހެން ޓޯކީ ޖަހާލާ ހުންނާނެ. ދައްކާފަ އިންޖިނިއަރ ވެއްޖާ ރޫޅަރާވާ ހަދާލާނެ. އެސްޓީއޯގަ އުޅުނީ. ސޯ އެގޭ ތެރެއިން ތައުލީމީ ކަންތައްތައް ކޮންމެސް ވަރަކަށް ވިސްނިފަ ހުރި، ފެނިފަ ހުރި. ހުރިހާ ކުދިން ކިޔަވަން ހުރިތަ އެ ބުނޭ ދޯ ކަނބުރުގޭގަ އުޅެންޏާ އަޅިބުރާނެ. އެގޮތަށް ވެފަ ހުރި ކަމެއް އެއީ. ދެން ހިތަށް އެރީ ކޮމްޕިއުޓަރު ދަސްކުރަން ޖެހޭނެ. ޕެރަޑައިސްގަ ހުރެފަ ހުއްދަ ހޯދަން ނިހާދު އަޅުގަނޑަށް އެ ފުރުސަތު ދިނީ. ނިހާދު ކައިރި ބުނި އަލީ އޯކޭ ކިޔަވާލަން ދިޔަސް މައްސަލަ ނެތޭ. ކޮމްޕްޓްރޯނިކްސް ކިޔާ ތަނަކަށް ޑިއުޓީ ނިންމާފަ މި އަންނަން ޖެހެނީ ހަވީރު 2 ގަޑިއިރުގެ ދަތުރެއްގަ. އައިސް އެއްޗިހި ބަދަލުކޮށްފަ ދަނީ ކްލާހަށް. ކްލާސް ނިންމާފަ އެރޭ ނިދާ ހެނދުނު އަނެއްކާ ދިގު ދަތުރެއް ކޮށްފަ ރިސޯޓަށް ގޮއްސަ ޑިއުޓީއަށް. ހަފްތާއަކު ތިން ދުވަހު 6 މަސް 8 މަސް ވަންދެން މިހެން ކިޔެވި. އެ ކީއްވެގެން؟ ސުޕަވައިޒަރަކަށްވީމަ ފެއިލް ކޮށްލާން ނުވާނެތާ. އެމީހުނަށްވުރެ މޮޅުވާން ޖެހޭނެތާ. އެހެންވީމަ އެގޮތުން ކޮންމެސް ވަރަކަށް ނިހާ ދައްކާލާ މަސައްކަތް ކުރެވޭ ވަރަށް އަޅުގަނޑަށް މި ކޮމްޕިއުޓަރު ދަސްވެއްޖެ. ދެން 3 އަހަރު ކޮށްފަ ޕްރޮމޯޝަނެއް ދީފި. މި ކެޕްޓަން ސީނިއަރ އެފްއެންޑްބީ ރެސްޓޯރެންޓް ސުޕަވައިޒަރުކަން ދީފަ. ދެން އެ ދާއިރާ ހިޔާލު ކުރިއިރު އަޅުގަނޑު ހިތަށް އެރި އެންމެ ބުރަ ކަންތައްތަކެއް ފުރަތަމަ ނަގާނީ. މިހާރު ފެއިލްވި ލައިފް ދިޔައީއޭ. މި ފުރުސަތުގަ ނަގާނީ ބުރަ ކަންތައްތަކެއް. އެންމެ ބުރައީ އެފްއެންޑްބީ ޑިޕާޓްމަންޓް، ފުޑް އެންޑް ބެވަރޭޖް. އެހެންވީމަ އެ ދާއިރާ ޗޫސް ކުރީ ސަބަބެއް އޮވެގެން، ފަސޭހަ މަގު ހިޔާރު ނުކުރަން ވެގެން. އެ ދާއިރާ ނަގައިގެން 3 އަހަރު ތެރޭގަ ކޮމްޕިއުޓަރު ކޯސް ދަސްކޮށް ޕްރޮމޯޝަން ލިބުނީމާ އަޅުގަނޑު ވަރަށް އުފާވި. މީހުން ގޮވައިގެން އުޅެން ދަސްވެއްޖެ. އެ ހިސާބުން އެނގެން ފަށައިފި އެބަހުރިކަން ހުނަރެއް މީހުން ގޮވައިގެން އުޅެވޭ. ކޮންމެސް ގޮތަކުން މީހުން ގަޔާވާ ކަހަލަ ޖޯކު ކިޔާލުމާ މަޒާޖީ ގޮތަކާ މިހެން މި ލައިފްގަ މި ބައިބައި މި ދިޔައީ. ދެން ކޮންމެއަކަސް 3 އަހަރު ކޮށްފަ އެ އައި ޕްރޮމޯޝަނެއް، އޭގެ ފަހު އަނެއްކާ ހަދައިފި އެއަށްވުރެ ބޮޑު ޕްރޮމޯޝަން. މިސާލަކަށް ބުނާނަމަ މި ނިހާދު، މީ އަޅުގަނޑުގެ ކެރިއާގަ އެންމެ ބޮޑު، ފުޓުބޯޅަ އޭރުވެސް ކުޅެމޭ، މިހާރުވެސް ކުޅެމޭ. މިދިޔަ މަހުގެވެސް ކޮށްލިން ހަތަރު ގޯލް ޖަހާލިން ހަމަ. ހަމަ ހަގީގަތުގަވެސް. ނިހާދު އަޅުގަނޑަށް ދެއްވި ފުރުސަތުގަ ވަޒީފާ މަތިވެ، ހަވާލުކުރީ ބާ. އަޅުގަނޑު 6 އަހަރު ކޮށްފަ ޕެރެޑައިސުން ނުކުތްއިރުގަ އެތާގެ ތާރީހުގަ ނުލިބޭ ވަރުގެ ބޮޑު ރެވެނިއުއެއް ވައްދަ ދިނިން އެ ބާޔަށް. ނިހާދު އަޅުގަނޑު ދެކެ ވަރަށް ލޯބިވާނެ. އެދޭތެރޭ ލިބުނު ވަރަށް ފައްކާ ޕްރޮމޯޝަނެއް. އެހެން ރިސޯޓަކަށް ބުނި ދާނެކަން ނެތޭ، މަޑުކުރާށޭ. ދެފަހަރަކު ޕްރޮމޯޝަން ލިބުނިން ދެން ބުނި އާ އަލީ، ދެން ތިމަންނައަކަސް ނުކެރޭނެ ނުދާށޭ، ދެން ދާށޭ. އެއީ އަޅުގަނޑު ހުޅުލޭ އައިލެންޑް ހޮޓަލަށް ބަދަލުވި ގޮތަކީ. ހުޅުލޭ އައިލެންޑް ހޮޓަލަށް ބަދަލުވީމަ އެހިސާބުން މި މުޅި މީހާގެ މި އެއްކޮށް ފިލޯސޮފީ ބަދަލުވެއްޖެ. އެހިސާބުން އަޅުގަނޑު ހުޅުލޭ އައިލެންޑް ހޮޓަލަށް އައިސް ވަރަށް ބާރަށް ދެން ކުރިއަށް ދާން ފަށައިފި. އެއްކަ މީހުނާ ގުޅިގެން މިހެން އުޅޭތީވެ މަސައްކަތުގެ ބައި ކުރުކޮށްލާ ބުނާނަމަ، މި އެތަނުގަ 6 މަސް ނުވެ އެމީހުން ހަދާފި އަޅުގަނޑު މެނޭޖްމަންޓް ޓްރޭނީއަކަށް. އެ ސިންގަޕޯ ހިއްސާވާ ކުންފުންޏެއް. ނަގާފިން މިކަން ވެސް. އަހަރު މަސް ދުވަހުގެ މެނޭޖްމަންޓް ޓްރޭނިން ނިންމާ ދެ ދުވަހު ގޮސް ބުނެފި، މި މެނޭޖްމަންޓުން ގަސްތު ކުރަނީ ކަލޭ އެޗްއާރް މެނޭޖަރަކަށް. ތި ކޮމްޕިއުޓަރު ކިޔަވަން ޖެހޭ އެއްޗެއް ނޫންހޭ، އެޑްމިނިސްޓްރޭޓިވް އެއްޗެއް ނޫންހޭ، އެގްރިމެންޓް ހަދަން ޖެހޭ ނޫންހޭ، ލީގަލް. އަޅުގަނޑަކީ މި ފީލްޑުގަ އުޅޭ މީހެކޭ. ވަރަށް ބުރަ ކަމަކަށްވި ހިއުމަން ރިސޯސަސް ނުނަގަން އެ ދާއިރާ. ދެން އެހެން ނަމަވެސް ކުންފުނިން ބޭނުންވީމަ އަޅުގަނޑު އެޗްއާރް ޗޫސް ކޮށްފި. އެޗްއާރް ޗޫސް ކުރަން ވެގެން އަޅުގަނޑުގެ އެފްއެންބީ މެނޭޖާ ދޭވް ކިޔާ މީހެއް އޭނަ ކައިރި އަހާލާފަ އެއްކަލަހެން މަޝްވަރާ ކުރާހެން ދޭވްއޭ މެނޭޖްމަންޓުން ބޭނުންވެއްޖެ އަޅުގަނޑު އެޗްއާރް މެނޭޖަރަކަށް ހަދަން. ކޮބާ ހިޔާލަކީ؟ އޭނަ ބުނި ވާހަކަ މިއަދުވެސް ސިކުނޑީގަ އެބައިން ހަރުލާފަ. އޭނަ ބުނީ، އަލީއޭ، I don't mind to sacrifice a star which is benefiting others. ކަލެއަކީ ތިމަންނަގެ ތަރިއެކޭ، އެކަމަކު ތަރިއެއް ގުރުބާން ކުރަން ތިމަންނަ މައްސަލައެއް ނެތޭ، އެހެން މީހުނަށް އޭގެ އުޖާލާ ކަމެއް އަންނަންޏާ. ދެން އަޅުގަނޑު ހިތަށް އަރާފި އަޅުގަނޑު ގައިގަ އެބަހުއްޓޭ މީހުން ބަލާގަންނަ ކަހަލަ ކޮލިޓީއެއް. އެހިސާބުން ހަވާލުވެއްޖެ ހިއުމަން ރިސޯސަސް މެނޭޖަރ. އެކަމް އޭގެ ކުރިން މިދިޔަ ދިގު ތާރީހު ވަޒީފާގެ މާހައުލުގަ ދަސްވެއްޖެ، ވަޒީފާ މާހައުލުގަ ހުންނަން ޖެހޭ ސިފަތައް. ފުރަތަމަ ކަމަކީ ރަނގަޅު އަހުލާގެއް. ދަސްވެފަ ހެރީ. ގުޑުވެއް ނުލެވޭނެ ރަނގަޅު އަހުލާގެއް. ދެވަނަ ކަމަކީ މެނަރިޒަމް. އޭގެ މާނަޔަކީ މީހަކު އައިސް އިށީންލާށޭ، ވަޑާންނަވާށޭ، ތެދުވާށޭ، ގޮނޑި ދައްކާލާށޭ، ސަލާން ކޮށްލާށޭ، ގްރީޓް ކޮށްލާށޭ. ތިންވަނަ ކަމަކަށް ތެދުވެރިކަމާއެކު އެހީތެރިވުން. ތިމާ ކުރާ ކަންތަކުގެ އިތުރުން އެހެން މީހުންނަށް އެހީވުން. އަދި ސްމައިލިން. އެތަނުން އެނގިއްޖެ މީސް ވަރަށް ބޮޑު ކަމެއްކަން. ހިނިވެސް އަންނަން ޖެހޭކަން. މި ޒަމާނުގަ ޕޭކޮށްގެން މީހުން ލައްވާ ހެއްވަނީ. އަޅުގަނޑު ހެނީ އަމިއްލައަށް. ބައެއް ފަހަރު ވައިފް ވަރަށް ރުޅިއަންނަ ދެރަ ކަމެއް ގައިސް ވެސް ބުނެފާނެ. އަދި މަންމަ ވެސް ވަރަށް ގިނަ ބުނާނެ، އަލީ ކިތަންމެ ސީރިއަސް ވެސް ހުންނާނެ ހެވިފަ. ދެން ކިހިނެއް ވެފަ ކޫލް ވާނީ؟ އެއީ ހުންނަ ގޮތޭ މަންމަ ބުނާނެ. ދެން އޭނަ ހުންނަ ގޮތޭ. ކިތަންމެ ދެރަވެ ބުންޏަސް އަޅުގަނޑު ހުންނާނެ ހިނިއައިސް މި އަސްލު ވިސްނަން ކަންކަމާ ދޭތެރޭ. ދެން މިކަހަލަ ވަރަށް މުހިއްމު ކޮލިޓީސްތަކެއް ހުންނާނެ. ތެދުވެރިކަމާ، ވިލް ޕަވަރޔާ، ގަޑިއަށް ފަރުވާތެރިވުމާ، މި ކަންކަން އަޅުގަނޑު ދަސްކޮށްފިން. މަދުރަސާއަކަށް ނުދިޔަސް މިބައި ދަސްކޮށްފިން. ދެން މެނޭޖަރަކަށް ވީމަ ތަންކޮޅެއް ފަސޭހަވާނެތާ މިކަންކަން އެނގެންޏާ ބޭސިކް ދަސްވީމަ. ހުޅުލޭ އައިލެންޑް ހޮޓަލަކީ އަޅުގަނޑުގެ ތާރީހުގަ ކަމެއް ބަދަލުކޮށްލަން ލިބުނު ފުރުސަތު. އެކަމަކު ހިތްދަތިކަން ލިބޭ ވަޒީފާ މާހައުލުގަ. ތިބޭފުޅުންނަކަށް ނޭނގޭނެ އެއީ ކިހާ ވަރެއްގެ ދަތި ކަންކަން. އެހިސާބުން ދިމާވި ފަސި ވަރަށް ގާތް ރައްޓެއްސެއް އެޗްއާރުގަ އުޅޭނީ. އިސްމާއިލް ފަސިއާ ގުޅާލާ ކަންކަން ޝެއާކޮށްލީމަ ބުނާނެ ތީ މާ ބޮޑު ކަމެއް ނޫނޭ، މިހެން ހަދާށޭ، އެހެން ހަދާށޭ، ކުރިއަށް ދާށޭ. އެންމެ ހިތްދަތި ކަމަކަށް ދިމާވީ ވެރިންނަށް ތިބޭ މީހުން އަޅުމެން ފެއިލް ކުރަން ކުރާ މަސައްކަތް. ގާތް ރައްޓެހިން ގޮތުގަ އުޅޭ މީހުން ފަހަތުން ބުރަކަށްޓަށް ވަޅިޖަހާލާ ގޮތް. ކުރިމަތީގަ މޫނު މައްޗަށް އެދައްކާ ހިނިތުންވުމާ އެ ބުނެދޭ ރީތިކަން. އަސްލު ސިފަ ފެނުނީމަ މީހާ ނަފްރަތު ވެސް ކުރޭ މި ދާއިރާގަ މަސައްކަތް ކުރަން. ހިތަށް އަރާ އިންސާނުން ބާއޭ މީ، ކީއްވެގެން ބާއޭ؟ ހަސަދަވެރިކަން، ޖެލެސީ. ތިމާ ބޭނުންވާ އެއްޗެއް އެހެން މީހަކަށް ލިބެނީ. އެއްކަލަ އަލީ ޝާކިރު މިއަންނަނީ އަރަމުން، އަރަމުން، އަރަމުން. ދެން އަޅުގަނޑަށް އެނގުނީ ހަސަދަވެރިން ވެސް މިއަންނަނީ ތިމާއަށް އެއްޗެއް ލިބުނީމަކަން. އޭގެ މާނަޔަކީ ބުރަ މަސައްކަތް ކޮށް، ކޮށް، ކޮށް އަޅުމެން މިވަނީ ޖަވާހިރަކަށް. އެއްކަ ގާނާ، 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 ގާނާ ގޮސް ދެން އޭތި ޝައިންތައް ވާނީ. އިންޑަސްޓްރީ ދުލެއް ނުކުރަމޭ. 28 އަހަރު ވީއިރު އެންމެ ދުވަހެއް ވެސް ނީންނާނެ ސަލާމުގެ ޗުއްޓިއެއް ނަގާ ބަލިވެގެން. އަޅުގަނޑު ބައްޕަ ކައިރިން ދަސްކުރި ކަމެއް. އެހެންވީމަކަ މަސައްކަތުގެ ލާހިކެއް ނޫން ފަސް ޖަހާލާކަށް. އަދި ޗޫސް ކުރީ އެންމެ އުނދަގޫ މަސައްކަތް. އެފްއެންބީ. ދެން މި ނަގަން ޖެހުނީ އެޗްއާރު، ހިއުމަން ރިސޯސަސް، އިންސާނުންގެ އިހުސާސާ ކުޅެން މި ޖެހެނީ. އެއްކަލަ ފަހަތުގަ ޔުނިވަރސިޓީ ނެތް މީހާ. އެހެންނަމަވެސް އަޅުގަނޑު ނެގީ ހިތްވަރު. ފުރަތަމަ ދަތިކަން އައީ އަޅުގަނޑާއެއްކޮށް އެބައި މިތާ މިރޭ މޯޑު. އެޗްއާރުގަ ތިބޭނެ ދެމީހުން، މޯޑުއާ ދެން ހުރި މެލޭޝިޔާ މެނޭޖަރެއް. އަޅުގަނޑު ޕްރޮމޯޝަނާ އެކު ބޮޑު ޒިންމާ އަޅައިގެން ހެވިފަ ވަރަށް ކުލަ އެއްޗިހި ލާ މިދަނީ ވަރަށް ފޮނިވެފަ އެޗްއާރު އެސިސްޓެންޓް މެނޭޖަރ ވެގެން. އޮފީހަށް ވަނީ ބުނީ، އާ، އަލީ ކަލޭ އައީ ހެއްޔޭ؟ މީ ވަރަށް ކުޑަކުޑަ އޮފީހެކޭ މީ، މިތާ އިށީންނާނެ ގޮނޑިއެއް ނެތޭ. ދާށޭ ގޮނޑިއެއް ހިފައި އަންނަން. އަޅެ ހިތުގަ ޖެހޭނެ ދޯ. މީ އުއްމީދު ކުރީ މެނޭޖަރެކޭ، ވަރަށް ރަނގަޅުވާނެ، މަރުހަބާ ކިޔާނެ، ކޮމްޕިއުޓަރެއް އިންނާނެ. އިށީންނާނެ ގޮނޑިގަނޑެއް ވެސް ނުދީ. ފެއިލް ކޮށްލަން ބޭނުން. އަޅުގަނޑު ދިޔަ އަނބުރާ އެއްކަލަ އެފްއެންބީ މެނޭޖަރު ކައިރިއަށް، ތަރިއެކޭ ބުނި މީހާ. ގޮސް ވަދެ ބުނޭ، ދޭ އިށީންނާނެ ގޮނޑި. އޯ، މިހާރު ކަލޭ ތީ މަގޭ މީހެއް ނޫންނު. ދާށޭ، އެހެން ހަދާށޭ. މިއަދު ދޭށޭ ގޮނޑި، މާދަމާ you will be proud of it. ގެންދާށޭ ބުނި، މަޖާކޮށްލި. ގެންދާށޭ, I want you to be success. މެނޭޖަރު އަމިއްލަ، އަޅުގަނޑު އެޗްއާރު މެނޭޖަރ، އެސިސްޓެންޓް މެނޭޖަރ ގޮނޑި ހިފައިގެން އައިސް ވަނީމަ، މުހައްމަދު، ހެލްޕް އަލީ، އިށީންލާށޭ ބުނި. މި މެނޭޖަރުން އަޅުމެންނަށް ކަން ކުރާ ގޮތް މުހައްމަދަށް ހެކިވާނެ މިކަން. އެހެން ނޫން. ހަމަ އެކަނި ނޫކުލަ ގަލަމަކުން މޯޑުއާ އެއްކޮށް ހާޒިރީ މާކް ކޮށްލަން 2 ހަފްތާ ވަންދެން. އެ ކީއްވެގެންތޯ؟ ފެއިލް ކޮށްލަން ވެގެން. އެމީހުންނަށް އެނގޭ އެމީހުންގެ މަގާމު ގެއްލެނީކަން. އެ ހިސާބުން އަޅުގަނޑު ހިތަށް އެރީ އާ ސަހަރޯއޭ، ބިދޭސީން ބޭރު ކުރާނަމޭ. ހަމަ އޭނައަށް ބަލާ ކަލޭ ގޮނޑި ވެސް ނަގާނަމޭ. ދާންށޭ ޖެހޭނެ. މަސައްކަތް ކުރާނަމޭ. އެ ވަރަށް ޖެއްސުން ކުރި. 5 ޖަހާއިރު އޮފީސް ބަންދު ކުރާނެ، އެއަށްފަހު އަޅުގަނޑު ބޭނުންވިޔަސް ނީނދެވޭނެ. އެ ކީއްވެގެން؟ ދަސްކޮށްފާނެތީ. No, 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 this is confidential, everything ހުންނާ ތަޅުލާ ލޮކްކޮށްފަ. 5 ޖަހާއިރު އޮފީހުން ދާންޖެހޭ. މި ހާލަތުގަ ޕްރެޝަރުގެ ތެރޭގަ ދިވެއްސަކަށް ވީތީވެ ކުރިއަށް ނުދާ މި ފައި ފިއްތާލާފަ ބިދޭސީން. މީ ހަގީގަތަކީ އިންޑަސްޓްރީގަ. އަޅުމެނަށް އެކުރާ ދުއްތުރާ ނުވަތަ އެ ގޯތުރޫ ކުރި އެއްޗިއްސަކީ އިހުސާސް ކުރެވޭނެ ކަމެއް ނޫން ވަޒީފާގެ މާހައުލުގަ. ކެތްތެރިކަމާއެކު ވިސްނުންތެރިކަމާއެކު ކުރިމަތިލީ. އެންމެ ފަހުން 2 ހަފްތާއަކު ފަހުން ޖީއެމް ކައިރިއަށް ގޮސް ބުނޭ، މިގޮތަށް ކިހިނެއް މެނޭޖަރުކަން ކުރަނީ؟ ކޮމްޕިއުޓަރެއް ނެތޭ، އީމެއިލްއެއް ނެތޭ، މެނޭޖްމަންޓުގަ ވާ އެއްވެސް ކަމެއް ނޭނގޭ. ބުނީ ބުނާ ތިހެން ދޯއޭ ތިކަން އޮތީ ހަމަޖައްސާނަން. މާދަމާ ފެށިގެން މީޓިންއަށް އަންނާށޭ، އެޗްއާރް މެނޭޖަރ ކައިރި ބުނޭނެ ކޮމްޕިއުޓަރު ވެސް ދޭށޭ، އަމިއްލަ ބާރުތައް ހޯދަން ޖެހޭނެ. ބައެއްފަހަރު ރީތިކޮށް ބުނެގެން. މި ވާހަކަ ކުރުކޮށްލާނަން، ވަރަށް ދިގުވާނެ. ކުރުކޮށްލާ ބުނާނަމަ، އެ 8 އަހަރު ތެރޭގަ މަސައްކަތް ކުރީމޭ ދުވާލަކު 24 ގަޑިއިރު، 22 ގަޑިއިރު، 20 ގަޑިއިރު މެދު ނުކެނޑި. އެއީ އަޅުގަނޑު ބޭނުމެއް ނުވޭ ދިވެއްސެއްގެ ހައިސިއްޔަތުން ލިބުނު ފުރުސަތު ފެއިލްވާކަށް. ހުޅުލޭ އައިލެންޑް ހޮޓެލްގެ އެންމެ ފުރަތަމަ ދިވެހި މެނޭޖަރު، އެންމެ ފުރަތަމަ އެޗްއާރް މެނޭޖަރު، އަޅުގަނޑު ފެއިލްވި ނަމަ އަޅުގަނޑާ އެއްކޮށް އިންޑަސްޓްރީގެ އެތައް ބަޔަކު ފެއިލްވާނެ. އެކުރި ބުރަ މަސައްކަތާ އެކު އުޖާލާވަމުން އަރަމުން އަރަމުން ގޮސް 2008ގަ އަޅުގަނޑަށް ހޭ އަނބޯ ކިޔާ ޕްރޮގްރާމަކަށް ވެސް ގެންދިޔަ އެންމެ ޒުވާން އެޗްއާރް މެނޭޖަރ. ދަސްވި އެއްޗިހިނުގެ ވާހަކަ ކަލްޗަރއިން ފެންނާނެ އެތާގަ. މީހުން ބިނާ ކުރި ގޮތް އެތާ ތިބި ހުރިހާ އެންމެނަށް އެނގޭނެ. މީހުނާ ގުޅިގެން ކުރި މަސައްކަތަކީ ދިވެހި ތާރީހުގަ ލިޔެފަ ހުންނާނެ. ފަސީއަކީ އަޅުގަނޑާއެކު އެޗްއާރުގެ އެންމެ އެހީތެރިކަން، އޭރުގަ އެތިބި ބޭރު މީހުން، މި މީހުންގެ އެހުންނަ ސިޔާސަތު ބަދަލުކުރަން އަޅުގަނޑުމެން ފަސީމެން ރިސޯޓުގަ ބައްދަލުކޮށްފަ ފުރަތަމަ ޔޫނިއަން ވެސް ހެދީ އަޅުގަނޑުމެން. ހައެއްކަ މީހުން ވެގެން ގެދަރިން ހަދައިގެން އެޗްއާރު އެސޯސިއޭޝަނެއް ހަދާ، ޔޫނިއަނުން ކުރާ މަސައްކަތްތައް ބަލާ، އެޗްއާރު އެސޯސިއޭޝަނަކީ މީ ހަރުދަނާ މުއައްސަސާއަކަށް ހަދާ ވަރަށް ބާރު މަސައްކަތް. އެހެންނަމަވެސް، ދަތުރުގަ އަޅުގަނޑުގެ ވާހަކާގަ މި ބުނަން ބޭނުން ވަނީ، ކޮންމެ މި ދެއްކި ވާހަކައެއްގަވެސް ކޮންމެސް ބަޔަކު އެބަ ހިމެނޭ. އެއީ މިސާލަކަށް މިރޭ މިތިބި މީހުން. އަޅުގަނޑު ކައިރި ރައްޓެއްސަކު ބުނި ދައުވަތު ދިނީމަ އަލީ ޝާކިރު ޕޮލިޓިކްސްއަށް ވަންނަނީ. އަޅުގަނޑު ބުނީ ނޫނެކޭ. މީ ހަމަ ހިއްސާ ކޮށްލަން ވެގެން. އެހެންވީމަ، ކެރިއަރ ބަލާފިޔާ، ކުރިއެރުމަށް ބަލާފިޔާ، ފަހަރަކު ކަމެއް، ފަހަރަކު ކަމެއް، ފަހަރަކު ކަމެއް، ފަހަރަކު ކަމެއް ކުރަމުން ދިޔައީ ވަކި މޮޅުވެގެނެއް ނޫން. އަޅުގަނޑަށްވުރެ މޮޅު މީހުން ނެތީމެއް ވެސް ނޫން. ގިވް އަޕް ނުކޮށް، ފަހަތަށް ދާން ބޭނުން ނުވި. އެއްކަލަ މާޒީ ހަނދާންވޭ. އެ ހޭ އަނބޯއަށް އެރި ދުވަހު އަޅުގަނޑުގެ އުސްތާޒު ގުޅާލާފަ އަޅުގަނޑަށް ދިނީ މިބުނާ އެޕްރިޝިއޭޓް ކުރުން. ގުޅާލާފަ މަންމަ ހުއްޓަ އުސްތާޒު ނަންބަރު ހޯދަން ގުޅާލާފަ މީ އެއްކަލަ ސްކޫލުން ގެއްލިގެން ދިޔަ ކުއްޖާގެ ވާހަކަ. ފެނިގެން ގުޅާލާފަ މިބުނަނީ އަލީ ޝާކިރޭ މަރުހަބާއޭ، އަޅުގަނޑު މިއަދު ހާދަ އުފާވެއްޖާމޭ. ތި އައިސް ހުރި ހިސާބަށް. އުސްތާޒު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ހިތުން އެކަހަލަ ދުވަސް ދުވަސް ފިލާނެއް ނުދާނެ. އަޅުގަނޑު ބޭނުން އުސްތާޒަށް ހަމަ އަތްޖަހާލަން ހުރިހާ އެންމެންގެ ފަރާތުން. އެއީ ރަހުމަތްތެރިކަމާ އެކުވެރިކަމުގެ ކޮމިޓްމަންޓް. އެއްވެސް އެދުމެއް ނެތި ބާއްވާ ގުޅުން، އިހުތިރާމް. އަޅުގަނޑު މަންމައަށް އެ އަޑު އިވިގެން ދެންނެވީ، ތިމަންނަ ނެތް ދުވަހަކުން އެއީ އުސްތާޒު ދޯއޭ، ތިމަންނަގެ ކަށުނަމާދު ކުރަން ވެސް އޭނަ ގެންނައްޗޭ. އަޅުގަނޑަށް ހަވާލުވި ބޮޑު ޒިންމާއެއް. އަބަދުވެސް ބޮލުގަ އިނދޭތި. މީގެ ދުވަސްކޮޅެއް ކުރިން މަންމަ ނިޔާވި. ހައެއްކަ މަހު ނުވަތަ އަށް މަހުގަ ވަރަށް ދަތި ހާލުގަ އުނދަގުލުގަ އުޅެފަ، އަޅުގަނޑުމެން އެންމެންގެ ހިދުމަތުގެ ތެރޭގަ ކޮޗިންގެ އެކަން ދިމާވި. އެއްކަލަ އަޅުގަނޑުގެ ޔުނިވަރސިޓީ ކަމަށްވާ މަންމަ މި ދުނިޔެ ދޫކޮށްފަ ދިޔަ ދުވަހު އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު އުސްތާޒަކާ އަނެއްހެން ގުޅުމެއް މާބޮޑު ނޯވޭ. އެހެންނަމަވެސް ހަމަ ގުޅާލާ ބުނޭ އުސްތާޒުއޭ މިހެން ވެއްޖެ. މަންމަ ނިޔާވެއްޖެ، މަންމަގެ ވަސިއްޔަތެކޭ. ދިން ޖަވާބަކީ، އަލީ ޝާކިރު ދަންނަވާށޭ ކޮންއިރަކު ކޮންތާކުތޯ އަޅުގަނޑު ހުންނަންވީ. މީ އިހުތިރާމަކީ. އެއްކަލަ މަގުމަތީގަ އުޅުނު 11 12 އަހަރުގަ ގުރޫޕް ހަދާފަ އުޅުނު ކުއްޖަކު މިއަދު ފޯނު ކޯލެއް ކޮށްލީމަ މީހުންގެ އިހުތިރާމާ ލޯތްބާ ގަދަރު ލިބޭ. ވަރިހަމަ ކޮންމެ ކަމެއްގަ ވިޔަސް. އަޅުގަނޑުގެ ބޭބެ ހަސަން ވަހީދު ވަރަށް ބުރަކޮށް އުޅުއްވަނީ ދެބެންގެ ދެދަރި ކުއްޖެއް. އެ ބިޒީކަމާ ރަހުމަތްތެރިގަ އޮވެފަވެސް ގުޅާލާ ހަސަން ވަހީދުބެ ކުޑައިރުގެ ވާހަކަވެސް އެބަޖެހޭ ދައްކާލަން. އަޅުގަނޑުމެންގެ އާއިލާ ވާހަކަވެސް ތިމަންނަ ދާނަމޭ. ށަވިޔަނި އަތަކަށް ވާ ށަވިޔަނި އަތޮޅެއް، އަލިފް ދާލަކަށް އަލިފް ދާލެއް އިރާދަކުރޭ. މީ މި އޮންނަ އިތުބާރަކީ، އަމިއްލަ އެދުމެއް ނެތި ބުރަ މަސައްކަތް ކޮށް، މި ހިސާބަށް އާދެވުނީމަ، އުސްތާޒުމެން ކަހަލަ މީހުންގެ ސަޕޯޓާ އެކު، އެ އޮންނަ ރަހުމަތްތެރިކަމާ އެކު، އަޅުގަނޑުމެން އިންޑަސްޓްރީގަ މިދާ ކުރިއެރުމަކީ ވަރަށް ބައިވަރު ވޭން، ވަރަށް ބައިވަރު ދަތި އުނދަގޫތަކެއް ކުރިމަތިވެގެން ދިޔަ ކަންތަކެއް. ދެން ހިނގާ އެޗީވްމަންޓްތަކަށް ބަލާލަން. ހުޅުލޭ އައިލެންޑް ހޮޓެލް އަށް އަހަރު ތެރޭގަ އެޗްއާރު އެއްކޮށް ތަނަކަށް ހަދާ، ރާއްޖޭގެ ނަމޫނާ ތަނަކަށް ހަދާ، މި އެވޯޑްތަކާ އެއްޗެހި ލިބި ތަން މަޝްހޫރު ވެގެން ދިޔައީ. ބިދޭސީން ވެސް އުޅޭނެ، އެކަމު އަޅުގަނޑު މީ ފުރަތަމަ ދިވެހި މީހާ. އޭރުވެސް ހިތުގަ އޮވޭ އަޅުގަނޑަށް ހިންގަން ލިބިއްޖާ ދިވެހިންނަށް ހަދާލާނަން. އޭރުވެސް އޮވޭ ހިތު. އަޅުގަނޑަށް ވެއްޖެ އެހެން މިނުވެސް ވާނެ. އެހެންނަމަވެސް، އެ ދިގު ދަތުރުގަ 2008ކުން ފެށިގެން މިއަދާ ހަމަޔަށް އެ ގޮންޖެހުންތަކުގަ ކުރިއަށް ދިޔައިރުގަ އެކި ކަހަލަ ރައްޓެހިންނަށް ދިމާވެ ރައްޓެހިން ގެއްލި ލިބި މިހެން ދޭ. ޖޭސީއައިއަކީ ވެސް އެގޮތުން އަޅުގަނޑަށް އުފެއްދުމުގެ ފުރުސަތު ލިބުނު ޖަމިއްޔާއެއް. ޝެއާ ކޮށްލާނެ ވާހަކަ. ހަސަން ފަޔާޒަކީ އޭގެ ފައުންޑާ މެމްބަރ، ސްކޫލް ދައުރުގެ އެންމެ ކުޑައިރުގަ ރައްޓެއްސެއް. އަޅުގަނޑު ގޮވައިގެން ސްކޫލަށް ދާނީ ވެސް. ސްކޫލަށް ދާނީ ވެސް އެއްކޮށް، ކާނީ ވެސް އެއްކޮށް، ހަސަން ފަޔާޒްމެން ގޭން ކެއުމާ ހުރިހާ ކަމެއް އޮންނާނެ. އަޅުގަނޑު ކައިރި 5 އަހަރެއް ވަރު ކޮށްފަ ބުނީ ހަސަން އަލީއޭ މި ޖޭސީއައި ހިނގާބަލާށޭ ހިންގާލަން. އަޅުގަނޑު ބުނީ ދެން ހަސަން ރަހުމަތްތެރިކަމުގެ ގޮތުން ކޮށްލެވިދާނެ. އަނެއްހެން ކުރަން ބޭނުން ކަމެއް ނޫނޭ. އެ ދުވަހުވެސް ހިތަށް އެރީ އިންސާނީ ވަސީލަތްކަމާ މި ރަހުމަތްތެރިކަމާ ގުޅުމުގެ ސަބަބުން ކަމެއް ކުރަން ވެއްޖެ. އަޅުގަނޑާ ހަސަންނާ ފެށި މަސައްކަތެއް 2007ގަ އަޅުގަނޑު އިސްނެގީ. އަޅުގަނޑުގެ ގާތް އަހުން ނުހާމެން ވެސް އެހީތެރިވި، މާހިންމެން ސްކޫލްގަ މި އޮފީހުގަ އުޅޭ ރަހުމަތްތެރިންގެ ސަޕޯޓާ އެއްކޮށް، ބޮޑުވަމުން، ބޮޑުވަމުން، ބޮޑުވަމުން ގޮސް ޒުވާނުންގެ އެންމެ ވަރުގަދަ ޖަމިއްޔާއެއްވެ ރާއްޖޭގެ ދަރުބާރުގޭގަ ހަމަ އެންމެ މަތީ ފަންތީގެ އެވޯޑްތަކާ އެއްޗިހި ބާއްވާ ދުނިޔޭގެ ބޭރަށް ބައްރަށް ގޮސް އެހެން ދިމަދިމާލުން ޒުވާނުން ބިނާ ކުރުމުގެ ލާމަސީލް މިސާލެއް. އެ އިތުބާރު އަޅުގަނޑު ބަމްބީނޯ އާއިލާ ހިންގިއިރުގަ އިއްލުއަކީސް އޭގަ ކުއްޖެއް. މިއަދު އިއްލުއަކީސް މެނޭޖަރެއް. އޭރު ކުޑަކުޑަކޮށް އަޅުމެނާ އެއްކޮށް ވޯކް ކުރި. އެކަމަ އެންމެ ޓެކްސްޓް މެސެޖަކުން ބުނާނެ އުފަލާއެކު އަންނާނަމޭ. އެނގޭ އެ އަލީގެ ނީޑަކީ އަމިއްލަ ނީޑެއް ނޫންކަން. ޖޭސީއައި ފުޅާވެގެން ދިޔައީ ހަސަންފަޔާ އަޅުމެންގެ ވިސްނުމުގެ ސަބަބުން. އެހެންނަމަވެސް ރަހުމަތްތެރިކަމާ ފަސީ، ޝިޔާންޓެ މިހެން ގޮސް އެހެން އަޅުމެންގެ ރައްޓެހިންގެ ސަބަބުން އެ ލިބޭ އެހީތެރިކަމާއެކު. އަޅުގަނޑުގެ ވާހަކަޔަކީ އެއްވެސް ކަމެއް ފަށައިގެން މިހިސާބަށް އަންނައިރުގަ ހީ ނުކުރައްޗޭ ތިމާ އެކަނި ތިމާ ކުރެވިދާނެ. ދަސްކޮށްފުރި އެއްޗެއް ގުޅިގެން ދެބައި މީހުން އެއްކޮށް ކުރިއަށްދާނެ. ދެން އޭގެ އިތުރަށް ބަލަމާ ހިނގާ ދަތިހާލާ އުނދަގޫ. ހުޅުލޭ އައިލެންޑް ހޮޓަލުގަ ދިގު މުއްދަތެއް ނިމިގެން އަޅުގަނޑު ދެން ދާން ޖެހުނީ ގެ ހަދާތީއާ އެއްކޮށް އެޓްމޮސްފިއާ ވަޒީފާ ތަންކޮޅެއް ގިނަ ޑޮލަރު ލިބޭ ތަނަކަށް. 5 އަހަރު ވަރަށް ބުރަކޮށް އެޓްމޮސްފިއާގަ މަސައްކަތް ކުރި. ހަވާލުކޮށްފަ އޮންނަ ޒިންމާއަކީ ޕްރީ އޯޕަނިން، ރިސޯޓް ހުޅުވުން. އެންމެ ރިސޯޓެއްވެސް ފެއިލް ނުކޮށް ޑޭޓަށް ހުޅުވިން. އެކަމަކު 5 އަހަރު އެބުނާ ދިވެހިބަހުން ބުނާނަމަ ގޭނެން ޖެހުނު އަނބިދަރިންނާ ދުރުގަ، ބުރަ މަސައްކަތުގަ، އެކަނިމާ އެކަނި ބޮޑެތި ޓީމުތަކާ އެކު، ހިތްވަރާއެކު އެ ބޭނުންވާ ޖެނެރަލް މެނޭޖަރު ކަމާ ހަމަޔަށް ދާން މަސައްކަތް ކުރަންޏާ. 5 އަހަރުގެ ދިގު ތަމްރީނު. އެހެންނަމަވެސް އެޓްމޮސްފިއާއަކީ އަޅުގަނޑަށް އިތުރު ޔުނިވަރސިޓީއަކަށް ވެގެން ދިޔަ ޕްރޮފެޝަނަލް ދާއިރާއެއް. ސަލީލް ބާއީއާ އިސްމާއިލް ހިލްމީއާ މި ބޭފުޅުން ދެއްވި ދިވެއްސަކަށް ވީތީ ދެއްވި ބާރު. އެހެންނަމަވެސް އެއްކަލަ ބިދޭސީން ފެއިލް ކޮށްލަން ޖަހާ ގޮންޖެހުންތައް އޮވޭ އިނގޭތޯ. އެ ވާހަކަ އަޅުގަނޑު ކުރުކޮށްލާނަން. އެ 5 އަހަރު ނިމިގެން އަޅުގަނޑުގެ މަސައްކަތާ އެކު އެންމެ ފަހު ޓާސްކަށް ދިނީ ހެލެނގެލި ބަންދުކޮށްފަ ހެލެނގެލި ހުޅުވަން. އެކަމުގަ އަޅުގަނޑަށް އެންމެ ބޮޑު އެހީތެރިކަމެއް ދިން އަޝްފާން. އެހާ ދުރުން، އެހާ ބުރަކޮށް އުޅެފަ، އަޝްފާނަކީ އަޅުގަނޑާ އެއްކޮށް އެޗްއާރުގަ ހުރި ބޭފުޅާ. އެހެންނަމަވެސް މިއަދު ހަމަ ގުޅާލާ ބުނީތީ އެނދިޔާސް. އެހެންވީމަ އަޅުގަނޑު އެއިރުގެ ވެސް ވިސްނުމަކަށްވީ އެޓްމޮސްފިއާގެ ތާރީހުގަ ވެސް އަލަށް ދިވެހި މެނޭޖްމަންޓެއް ބާއްވައިގެން އަޅުގަނޑު ބުނީ އެއްވެސް މީހަކު ބަދަލު ކުރާކަށް ބޭނުމެއް ނޫނޭ. އަލީއަށް ދިނީ ކެޕްޓަންކަން، ފަޅުވެރިން ނަގަން، ރިސޯޓް ބަންދު ކުރަން، ރިސޯޓު ހުޅުވަން، ރިފަރބިޝް ކޮށްފަ. އެންމެ ދިވެއްސަކުވެސް މެނޭޖްމަންޓުން ބޭރު ނުކޮށް، ބޭރު އަލަށް ދިވެހިން ލައިގެން ހަމަ ޝެފް ފިޔަވާ. ޝެފްއަކީ އަޅުގަނޑު އިހްތިރާމް ކުރާ އުމުރުން ދުވަސްވީ މީހެއްވީމަ ބެހެއްޓި. 65 އަހަރުތާ. ނުވާނެތާ އެވަރު މީހަކަށް ގެއްލުމެއް ދޭކަށް. އެހެންނަމަވެސް ދިވެހި ޓީމެއް ލައިގެން އެޓްމޮސްފިއާގެ ތާރީހުގަ 8 މަސް ތެރޭގަ އަލަށް އެއްކަލަ އަލީ ޝާކިރު ޖީއެމްއަކަށް ވެގެން ހުރެ އެ ހުޅުވާލަދިނީ ރާއްޖޭގަ އެންމެ މަގްބޫލު އެއް ރިސޯޓް. ވިސްނާލާ. ފަސޭހަކަމެއް ނޫން. އެގޮތުން ހަމަ އޭގެ ކުރީގަ އެބޭފުޅުން ޓެސްޓު ކުރަން ވެގެން ދިން ތަނެއް ވަރު ހުޅުވަން ހުއްޓަ ކޮވިޑު އައީމަ. އަލީއޭ ކޮވިޑުގަ މިތަން ބަލަހައްޓާލަދޭށޭ. ވިސްނާލާ 6 މަސް ވަންދެން އަނބިދަރިން ކައިރިއަށް ނާސް ތާށިވެފަ ހުންނަން ޖެހުނު. ވާހަކައަކީ ދިގު މާޒީއެއް އޮތަސް ކުރިއަށް ދެވޭނީ ވަރަށް ބައިވަރު ސެކްރިފައިސްތަކެއް ވެގެން. އަޅުގަނޑު ހިތަށް އަރާ ޖެނެރަލް މެނޭޖަރުކަން ވާ ދުވަހު މިއުޅޭ ބިދޭސީން އަޅުގަނޑަށް މަލާމަތް ކުރާނެ ސަނަދެއް ނެތިއްޔާ. ކޮބައިތޯ އެންމެ ވަރުގަދަ ސަނަދަކީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ؟ ފަސީ ބުނެފި، ކޯނަލް ޔުނިވަރސިޓީ ކިޔާ ތަނެއް އޮންނާނޯ އެމެރިކާގަ، ނިއުޔޯކްގަ. މީތި ހަދައްޗޯ، އޭރު މީހަކަށް ނުބުނެވޭނު އެއްވެސް އެއްޗެކޭ. ބަލާލިއިރުގަ އަގުހުރީކީ އަތްފޯރާ ފަށަކުނު، ވަރަށް އަގުބޮޑު ކޯހެއް. މި ދައްކަނީ 24 ގަޑިއިރުގެ ދިގު ދަތުރެއް. އެކަމަކު، އެއީ ތެދެއް. ޓޫރިޒަމް އިންޑަސްޓްރީގެ ޖެނެރަލް މެނޭޖަރުންގެ 1% އެ ހަދާފަ ހުރީ. އަޅުގަނޑު ހިތަށް އަރާފި މިކަން ކުރަން ޖެހޭނެ. ދެން އަޅުގަނޑަށް ހަމަ ސަލީލްއަށް ހަމަ ދަންނަވާލިއިރަށް ބުނި އަލީ ކިޔަވަން ދާށޭ، މައްސަލައެއް ނެތޭ. އެހެންވީމަ ކޮވިޑް، މި ރިސޯޓް ބަންދުކޮށްފަ ހުރި ވަގުތުގަ ކިޔެވުމާ، ރިސޯޓުގަ މަސައްކަތް ކުރުމާ ދެބައި އެއްކޮށް ހަމަ ދެ އިންޖީނުގަ ޖައްސާފަ އެހެރީ ދުރިކުރޭ. އެއީ ޖެނެރަލް މެނޭޖަރަކަށް ވާއިރު ތަނަކަށް ދާއިރުގަ މިހެން ހުންނައިރު މީހުންނަށް ބުނެވިގެން ނުވާނެ ދެއްތޯ؟ މީ ކަލޭތި މިވެނި ކަހަލަ ސަނަދެއް އޮތް މީހެކޭ. އެކަމް މިދިޔަ ތާރީހު ވަރަށް ބައިވަރު ސަނަދު ހެދި އިނގޭ. އަޅުގަނޑު ބައްޕަ އަތުގަވެސް ހުންނާނެ ވަރަށް ސަނަދު. މިހާރު އެއާ ގާތްކުރާވަރަށް އަޅުގަނޑު އަތުގަވެސް ހުންނާނެ ސަނަދު. އެ ޖީއެމްޕީ ޕްރޮގްރާމަކީ ވަރަށް ކަމުދިޔަ ޕްރޮގްރާމެއް. މި ކިޔެވުމުގެ ކަންތައްތަކުގަ ޝަމްބޭ ބެއިންނެވި މިރޭ އަޅުމެންގެ ސްކޫލް މޭޓް، ކްލާސް، ސްކޫލް ދުވަސްވަރުގެ ރަހުމަތްތެރިއެއް. ޝަމްބޭއަކީ އަޅުގަނޑުގެ އިންސްޕިރޭޝަނެއް. ހަމަ ވަރަށް ވަރުގަދަ. އެއީ އަޅުމެންނަށް އެނގޭނެ މި ދައްކާ ވާހަކަ. ޝަމްބޭ ހަމަ ބޭނުންވާނެ ފުޓުބޯޅަ ކުޅެން. ވަރަށް އަންފިޓުކޮށް ހުންނާނީސް. އެކަމަކު މިއަދު އޭނައަކީ ދިވެހިރާއްޖޭގެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ކަން ވެސް ކޮށްފަ، އެންމެ ވަރުގަދަ ފެތުން ވެސް ފެތީ އޭނަ. ޒުވާން ވަރުގަދަ ހަމަ ހިތްވަރު ޖޯރާ އެއްކޮށް ނުކުމެ ކުޅެލަން. އެކަމަ އެއްކަ ސްކޫލުގަ އަޅުގަނޑު ހަނދާން ހުރޭ ބޯޅައެއް ހިފައިގެން ޓީމަށް ނާރުވަ ހުންނާނެ ގޯނި ހިފައިގެން. ވަރަށް މަސައްކަތް ކުރާނެ. އެހެންވީމަ، ސަނަދަކީ މިދުވަހު އަޅުގަނޑު ގޮސް އިހުސާސް ކޮށްލެވުނު އެއްޗެއް. އިނގޭތޯ؟ ޔުނިވަރސިޓީއަކަށް ވަދެގެން ދިޔަ މަންޒަރާ، އެތާގެ އޮޑިޓޯރިއަމްއާ، އެ ކޯޓު ލީމަ ވީ އިހުސާސާ، އޭއްޗިއްސަކީ އަޅުގަނޑު ހިތަށް އެރީ، in a way to gain respect it is good, but behind there has to be a sacrifice, hard working. ސަނަދު ލިބިއްޖެ، ޖީއެމްއަކަށް ވެއްޖެ، އެމެރިކާގެ ނިއުޔޯކް އެންމެން އުފާވާ ވަރުގެ ތަނަކުން އެވެސް، ކޯނަލް ޔުނިވަރސިޓީ. ދެން އައިސް ބަލާއިރޭ އިންޑަސްޓްރީގަ އަޅުގަނޑާ ބީޓް ކުރަން އެއްވެސް މީހަކު އަބަދުވެސް ހިތަށް އަރާ. ކޮންކަމެއްބާއޭ ދެން އޮތީ؟ މިހުރިހާ ކަމެއް ނިމުނީމަ އަޅުގަނޑަށް އައީ ކޯލެއް. ކުރިން ކުރި މަސައްކަތުގެ އަގުވަޒަންކޮށް، އެތަން އޮތީ ހަލާކުވެފޭ، ހުޅުލޭ އައިލެންޑް ހޮޓަލަށް އަނބުރާ އަންނަން އެބަޖެހޭ. އަޅުގަނޑު ހިތަށް އެރީ، މިކަން ވެސް އަޅުގަނޑު ވަރަށް އުފަލުގަ ހުރި ވަޒީފާގަ ޖީއެމް ކަން ލިބިއްޖެ، ކިޔަވައިފި މޮޅު މީހެއް، އަރާމުކޮށް މިއުޅެން ރިސޯޓްތައް ހުޅުވިއްޖެ. އަނެއްކާވެސް މިޖެހުނީ ބޮޑު މަސައްކަތެއް ކުރަން. ހިތަށް އެރީ، އެއްކަލަ ދުވަހު އެޗްއާރު ދިންހެން މިވެސް މިކަހަލަ ޓެސްޓެކޭ. ހިތަށް އެރީ ނަގާނީ. އުފަލަކަށްވީ މި ހުރިހާ ކަމާއެކު، ކަންކަމާއެކު ބަލައިގަތީ ގުރޫޕް ޖެނެރަލް މެނޭޖަރގެ ހައިސިއްޔަތުން، އަދި އެގްޒެކެޓިވް ޑައިރެކްޓަރެއްގެ ހައިސިއްޔަތުން، އެއްކަލަ ތޭރިތަކުގެ ތެރޭގަ ސްކޫލުގެ އުނދަގުލުގަ އުޅުނު ކުއްޖާ އައިސް މި ވަނީ ބޯޑް އޮފް ޑައިރެކްޓަރަކަށް. މީކީ ނޫންތޯ މިބުނާ ޑްރީމް ޖޮބަކީ މީހުންގެ. އެކަމު އަޅުގަނޑަކަށް އަދިވެސް މިއެއް ނުނިމޭ. ހުޅުލޭ އައިލެންޑް ހޮޓަލަށް އައުމާއެކު އަޅުގަނޑު ކުރިހާވެސް ކަމަކީ ފަހުރުވެރިކަމާއެކު މިބުނާ އަޅުގަނޑުގެ ރިސޯޓާ، އަޅުގަނޑުގެ އެޗްއައިއެޗުގަ މިހާރު އޮންނާނީ ސައްތައިން ސައްތަ މެނޭޖްމަންޓް ދިވެހިންގެ. ރައުންޑް އޮފް އެޕްލޯސް. ހަމަ އެތަން ނަގާ ކޮޅަށް ޖަހަމުން މިދަނީ، ހަމަ ތަނަކަށްފަހު ތަނެއް ހަދަމުން. ރިސޯޓް އަޅުގަނޑު ހަވާލުވިއިރު، ހިލްމީއާ އަޅުގަނޑާ ޖޮއިންވެގެން ހިންގިއިރުގަ 20% އޮކިއުޕަންސީގަ އޮތް ތަނެއް، ރެވެނިއު މޭކް ނުކުރެވޭ ދެ އަހަރު، މިއަހަރު މިދިޔައީ ކުރީގަ ތާރީހުގަ ނެތްވަރަށް ލާރި ނެރެފަ 60% އޮކިއުޕަންސީ ލާގެން. ހިތްވަރާއެކު އެކީވެންތޯ ދިވެހިން އަޅުގަނޑާއެކު ތިބީތީ. މިތާގަ އެބަތިބި އަޅުގަނޑުގެ ކޯ ވޯކަރސް ހަމަ ވަރަށް އުފާވޭ ބުނެލީމަ އައީތީ. ހަގީގަތުގަ މިހެން އައުމަކީ ފަސޭހަ ކަމެއް ނޫން. އަދި މިރޭ ހަނދާންކޮށްލަން ޖެހޭ އަޅުގަނޑުމެން ސްކޫލް ދައުރުގަ އުޅޭނެ މި ޓޫރިޒަމް މިނިސްޓްރީގެ ވަރަށް ހިތްގައިމު ހިނިތުންވުމާއެކު މަސައްކަތްކޮށްދޭ ބޭފުޅެއް ސޯލިހު ކިޔާނެ. އަޅުގަނޑުމެން ކިޔާނެ ސޯލިހުބޭ. ފަހު މިނިސްޓަރުކަން ވެސް ކުރެވި ސަރުކާރުގަ އަޅުގަނޑުމެން ކިޔެވިއިރުގަ އެންމެ އެހީތެރިކަން ފޯރުކޮށްދެއްވި. ތިމާގެވެސް ވާނެ ޅިޔަނެއްމެ ސޯލިހުބޭ ގުޅާލާ ބުނެ ސޯލިހުބޭ އަޅުގަނޑު އެބަޖެހޭ މިކަހަލަ އިވެންޓަކަށް ދާން. އަންނާނަމޭ ބުނި. ބޭސްކުރަން އަންހެނުން ގޮވައިގެން ދަތިހާލުގަ އުޅުނަސް އަންނާނަމޭ ބުނި. އެކީވެތޯ އިހްތިރާމް ކުރާތީ. އެހެމަ މީ ދިގުކޮށް ބުނާނަމަ އަދި ކުރުކޮށް ބުނާނަމަ ޕްރޮފެޝަނަލް ދާއިރާގަ ކަމަކީ. ދެން ހިނގާ ލޯބީގެ ދާއިރާއަށް ބަލާލަން. މީ އަޅުގަނޑަށް ހީވަނީ މިރޭ ދޫނުކުރެވޭނެ ވާހަކައެއް ކަންނޭނގެ. އެއީ ހަގީގަތުގަ 2000 އަހަރަކުން ފެށިގެން ލައިފް ފުރިހަމައެއް ނުވޭ ޒަވާޖީ ހަޔާތެއް ނެތި. އެއީ ބައްޕަ އަބަދުވެސް ބުނާނެ ސިސްޓަމް ހަމައެއް ނުވާނެ ދެ އިންޖީނު ނާޅަންޏާ. އޭގެ މާނައަކީ އަންހެން ފިރިހެން ގުޅެން ޖެހޭނެ. ދެން 2008ގަ އަޅުގަނޑާ ދިމާވި ފާޔާ ރައްޓެއްސަކު ރައުފް އިންޓްރޮޑިއުސް ކޮށްދިނީ. ބައްދަލުވުމަށް ދިޔައިރުގަ ވަރަށް ބަސްއަހާ ލޯބި ލޯބި މައުސޫމް ކުއްޖެއް ނަގާފި. އަޅުގަނޑު ހިތަށް އޯކޭ ކައިވެނި ކުރާނީއޭ. 6 މަސް ތެރޭގަ ކައިވެންޏެއް ފައްޓާފި. އެހެން ނަމަވެސް މި ބުނަން މި އުޅެނީ އެ ދުވަހަކީ އަޅުގަނޑުގެ ލައިފުގަ މަންމަޔާ ބައްޕަޔާ ފިޔަވާ އެފަރާތުގެ މަންމަޔާ ބައްޕަޔާ ދެން ކައިވެނީގަ އެއް އަހަރު ނުވެ ދަރިފުޅަކު ލިބިއްޖެ. އަޅުގަނޑުގެ ކެރިއާގަ ވަރަށް މަސައްކަތް ބުރަ ދަރިފުޅަކު ލިބިއްޖެ. މައިންޑު ދިމައެއް ނުވޭ. އުމުރުގެ ތަފާތާ އެކި ކަންކަމާ ހެދި. މިބުނާހެން އާއިލީ މައްސަލަތައް ނުވަތަ ދުރުގައި ރައްޓެ އެ ކޮންމެސް ކަހަލަ ކަންތައްގަ ހިޔާލުތައް. އެންމެ ރިގްރެޓްވި ދުވަހަކީ މިފަހަރަކު ބޭނުމެއް ނުވެޔޭ ލައިފް ރޫޅިގެން ދާކަށް. ދޭތިން އެކައްޗަށް ހިފާފަ މިހިރީ. އެއީ ދިރިއުޅުމުގަ ދިރިއުޅުން ފުރިހަމަވަނީ އަނބިދަރިން ވެސް ލިބުނީ. ވަޒީފާ ލިބިއްޖެ، ކުރިއެރުން ލިބިއްޖެ، މަގާމް ލިބިއްޖެ، އެކަމް ދިރިއުޅުމެއް ނެތް. މަލާމާތް ކުރާނެ ދެއްތޯ މީހުން. އެ ފަހަރު ދުނިޔެމަތީގަ ރިގްރެޓޭ ބުނަންޏާ އަލަށް އަޅުގަނޑަށް ރިގްރެޓް އިހުސާސް ކުރެވުނު. އެއީ ބުރަކޮށް މަސައްކަތް ތެރޭ މިހެން އުޅޭއިރުގަ އަސްލުގަ އިހުސާސެއް ނުކުރެވޭ މި ޕްރޮފެޝަނަލް ލައިފާ ޕާސަނަލް ލައިފަކީ ކޯޗެއްކަން. ރަނގަޅު ރައްޓެހިން ތިބީމަ އެވަރު ބުނެދޭ. ޝިމާއިލްއަކީ އޭގެ އެކަކު. އަޅުގަނޑު އޮފީހުގަ އިންދަ ބުނެފި މި ކައިވެންޏަކީ ނޫނީ ދިރިއުޅުމަކީ ވޯކް ކުރުވަން ޖެހޭ އެއްޗެކޭ. ސައިކޮލޮޖިކަލީ އަންހެންވެރިން ވެސް ވިސްނުން ބަދަލުވާނެ. ދެން ކަންދިމާ ކުރި ގޮތުން ވައިފް ޕްރެގްނެންސީ ގިނަ ދުވަހު އުޅެން ޖެހުނީ މަންމައާއެކު ގޭގަ. އެކަމް ވަރަށް ހިތްވަރުގަދަ. ދޮންތިއާ އާއިލާ މީހުންނާ ހުރިހާ ކުދިން. އަޅުގަނޑަށް ވީގޮތަކީ މަސައްކަތުގެ ބުރަކަމާ އެދިމާވި ކޮންފްލިކްޓެއްގެ ސަބަބުން އޭގެ ތެރޭގަ ޑީލްއެއް ނުކުރެވުނު. އަޅުގަނޑަކަށް އޭތި މެނޭޖެއް ނުކުރެވުނު އެ ލައިފް. ސަބަބަކަށްވީ އެކަނިމާ އެކަނި ކުޑަކުޑަ ކުއްޖެއް ދުނިޔެ ގެންނަން ކުރި މަސައްކަތް. އެހެންނަމަވެސް ހަރަދު ބަރަދު ދޭތެރެއަކުން ވިޒިޓް ކޮށްލާ ހަދާ. އެހެންނަމަވެސް އެކުގައެއް ނޫޅެވުނު މިބުނާ ސައިކޮލޮޖިކަލް ޗޭންޖަސްތަކާ މި ޑިފިކަލްޓީސްގަ. ރިގްރެޓް ކުރި ކަމަކީ އަޅުގަނޑަކަށް އިހުސާސެއް ނުކުރެވޭ މަންމަޔަކު އަޅާފާނެ ވޭނެއް ފިރިހެނެއްވީމަ. ބުރަކޮށް މަސައްކަތުގަ އުޅޭތީ ކޮމިޓެޑްވީމަ. މިކިޔާ ވޯކް ލައިފް ބެލެންސަކީ ހަގީގަތުގަ އޮންނަ އެއްޗެއް ނޫން. މާފް ކުރޭ. އެއީ އޮންނަ ބަހެއް. ކޮންމެސް އެކައްޗެއް ބެލެންސް ވާނެ. ޕްރޮފެޝަނަލް ލައިފް ވެއްޖާ ލައިފް ފެއިލް ވާނެ. އަނބިދަރިން ގޮވައިގެން އެކޮޅަށް އުޅެންޏާ ފައިސާއެއް ނުލިބޭނެ. ފައިސާ ލިބިއްޖާމުން ދަރިންނެއް ނުލިބޭނެ. ދަރިން ލިބިއްޖާ ވަންނާނެ ގެދޮރެއް ނުލިބޭނެ. ދެން ކިހިނެއްތޯ މި ބެލެންސް ކުރާނީ؟ އަޅުގަނޑަކަށް ވެސް ނުކުރެވުނު. އެހެންނަމަވެސް އެއީ ރިގްރެޓް. އެ ހިތްދަތިކަމުގެ ތެރޭގަ އަޅުގަނޑުގެ ލޯބިވާ ދަރިފުޅު މިސާލީ ކުޑަކުޑަ ލޯބި ލޯބި ބޭބީއެއް މި ދުނިޔެއަށް ގެނައިރުގަ އެ ދޭންޖެހޭ އޯގާތެރިކަމެއް ނުދެވުނު. އެހެންވީމަ ފާގެ ފަރާތުން އަޅުގަނޑަށް ދަސްވި އެއްޗަކީ ދުނިޔޭގަ އަދި އެއްކޮށް މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް، ކިތަންމެ ބުރަކޮށް ކާމިޔާބީ ހޯދަން އުޅުނު ކަމުގަ ވިޔަސް، ލޯތްބަކީ ކޯޗެއްކަން އިހުސާސް ނުކުރެވެންޏާ، ދުނިޔޭގަ އަގުވަޒަން ކުރާނެ މީހަކު ނުހުންނާނެ. ދެން އެހިސާބުން އަޅުގަނޑަށް ލޯތްބަކީ ވެސް މުހިއްމު އެއްޗެއްކަން ދިމާވި. އެހެންވީމަ ދިގު މުއްދަތެއްގަ ދުރުގަ ރިސޯޓުގަ އުޅޭއިރުގަ މި ވާހަކަ މި ހިއްސާ ކޮށްލަން މިޖެހެނީ ރާއްޖޭގެ ތާރީހު މި ބަލާލާފި ކަމަށް ވަންޏާ، ނަފްސާނީ ބަލި އެންމެ ގިނައިން ތަހައްމަލް ކޮށްފަ ހުރީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ އުޅޭ މީހުން. އެންމެ ގިނަ ކައިވެނި ރޫޅިފަ ހުރީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ. އެ ކީއްވެގެންތޯ؟ ޖޯގްރަފިކަލީ އުފެދިފަ ހުންނަ ގޮތުން އެންމެނަކަށް ނޯވޭ ގެޔަށް ގޮސް ރޭގަނޑު އަނބިދަރިން ކައިރީ ނިދާލުމުގެ އުފަލެއް. އަޅުގަނޑުމެންނަކީ އެއްޗި ގުރުބާން ކުރި މީހުން. އެހެންވީމަ އޭގެ އެއްފަޅި އެ އަންހެނުން އެ ނަގާ ލޯޑަކީ ދަރިފުޅަށް ބައްޕަގެ ލޯބި ނުދެވޭނެ ދެއްތޯ؟ މަންމަޔަކު މިޖެހެނީ ދެ ރޯލް ކުޅެން. އެއްވެސް ވަރަކަށް ހީނުކުރާތި މީ ފަސޭހަ ކަމެކޭ. ރިސޯޓްތަކުގެ މަސައްކަތްކުރާ މީހުން މިވަނީ ގުރުބާނީ. އުފަންދުވަހަކަށް ނާދެވޭނެ. ހިތާނީ ދުވަހަކަށް ނާދެވޭނެ. ކިތަންމެ ބޮޑު ކަމެއް ދިމާވިޔަސް ވެސް ދަރިންނާއެކު ވަގުތެއް ނުހޯދޭނެ. އެހެންވީމަ އަޅުގަނޑާ ފާޔާ ނިންމި އެއްކަމެއް އޮންނާނެ ތަންކޮޅެއް ސްމާޓުކޮށް ކުރި ކަމެއް، އަޅުގަނޑު ވިސްނާ ކުރި ކަމެއް. އެ އުފަންދުވަހަކީ 20، ކައިވެނި ކުރީ 21ގަ. އެޓްލީސްޓް ދެ ދުވަހުން ކުރެ އެއްދުވަސް ދިމާވާނެތާ ޗުއްޓީއެއް ނެގިޔަސް. ކްލަބް ކޮށްލީ. އެހެން ނޫނީ އަޅުގަނޑަކަށް ވެސް އެވަގުތެއް ނުދެވޭނެ. އެހެންވީމަ އިރާދަކުރެއްވީތީ އަޅުގަނޑުގެ އަންހެނުންގެ ހިތްވަރުން މިދިޔަ 15 އަހަރު ދިރިއުޅުމެއް ބިނާ ކުރެވިއްޖެ. އެހެންވީމަ ކާމިޔާބު ފިރިހެނަކަށް ބޭނުންވާ އެންމެ މުހިއްމު ކަމަކީ ލޯބިވާ އަނތްބަކު ހުރުން، ސަޕޯޓިވް އަނތްބަކަށް ހުރުން، އަދި ލޯތްބަކީ ކޯޗެއްކަން ދަސްކޮށްދިނުން. އަޅުގަނޑުމެން މި ކުރާ ބުރަ މަސައްކަތުގަ އަގުވަޒަންކޮށް ގޭތެރެ ތަރުބިޔަތުކޮށް ގޭގެ ކަންތައްތައް ބަލަހައްޓަދިނުން. އެހެން ނޫނީ އަޅުގަނޑުމެން ވެސް ޖެހެނީ ހަމަ ސައިކޮލޮޖިކަލް ކޮންމެސް ތަނަކަށް ގޮސް ސެޝަން ނަގަން ވަރަށް. ފަތުރުވެރިކަމުގެ ދާއިރާގަ އުޅޭތީ ބެލެންސެއް ނުވާނެ. އެހެންވީމަ މި ޒަވާޖީ ހަޔާތެއްގަ އަތްދިއްކޮށްލާފަ ލޯބި ދަސްކޮށްދީފަ ކައިރީގަ ހުރެފަ މި ދިން ދިނުމަކީ އަޅުގަނޑުމެން މި ހިސާބަށް ދެމިލުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ. ފާހަގަކޮށްލަން ބޭނުންވަނީ ހިތްދަތިކަމާ، މާޔޫސްކަމާ، ކުޑައިރާ އެބުނާ ރާޅުބާނީ ދަތުރާ ފެއްޓި ގޮތާ މިއަދު އައި ހިސާބަށް މި ހުރިހާ އެއްޗެއް ބަލާލާއިރުގަ ދެތިން ކަމެއް އަޅުގަނޑު ހިއްސާކޮށްލަން ބޭނުން ނިންމުމުގެ ކުރިން. އެއްކަމަކީ، އިންސާނުން އަނެއްމީހާގެ އިންސާނަށް އަންނާނީ ސީޒަންތައް ބަދަލުވާހެނެއް. އޭގެ މާނައަކީ ބަހާރު މޫސުން އައިސް މާތަކާ އެއްޗިހި ދީފަ ދާއިރުގަ އެހެން މޫސުމެއް އައިމަ އެމަލެއް ނުފެންނާނެ. ސީޒަން ބަދަލުވާހެން ރުޅި ނާންނާރެހޭ، ދެރަ ނުވާރެހޭ، އެކުގަ ނޫޅެވިދާނެ. އޭރުގަ ތިބި ކްލާސްމޭޓްސް މިއަދު ކޮބާތޯ އެންމެން؟ ނުތިބޭނެ. އެއް އަހަރު ދުވަސް އެއްކޮށް ކިޔެވި ނުވަތަ 10 އަހަރު އެއްކޮށް ކިޔެވި ނުތިބެދާނެ. އޭރުގަ އެއްބަނޑު އެއްބަފާކޮށް އުޅުނު މީހުން ނުވަތަ ތިމާގެ މީހުން މިއަދު ނުތިބެދާނެ އެއްކޮށް ކައިރީގަ. ރައްޓެހިން ބައިބައިވެގެން ހިނގާދާނެ. އެކަމަކު އެއްކަމެއް ދަސްކުރަންވާނެ. ކޮންމެ މީހަކު ފަރާތުން ލިބޭނެ ދަސްކުރަން ކޮންމެސް ކަމެއް. އެހެންވެ މިތާގަ އަޅުގަނޑުގެ ދައުވަތަށް އައިސް ތިބި ކޮންމެ މީހަކީ އަޅުގަނޑަށް އަޅުގަނޑުގެ ދިރިއުޅުމުގަ އަދި ޝުޖާ ކަމުގަ ވިޔަސް، ނަޒީރު ކަމުގަ ވިޔަސް، ފަޔާ ކަމުގަ ވިޔަސް، އަޅުގަނޑުގެ އެއްކޮށް މިއުޅޭ ވަރކް ކުރާ ކުދިން ކަމުގަ ވިޔަސް، އަދި އަލީ އުމަރުގެ ލޯބި ލޯބި ދަރިފުޅު ލަޔާ ކަމުގަ ވިޔަސް، ބައްޕަ ވިޔަސް، ކޮންމެ މީހަކީ އަޅުގަނޑުގެ ލައިފްގަ އަގު ވަޒަން ކުރެވޭ ވަރުގެ ފިލާވަޅެއް ދީފަ ހުރި މީހެއް. ހާއްސަކޮށް އެ ގާތް ރައްޓެހިން. ހިތާމަވެރި ވަގުތުކޮޅު އަންނައިރުގަ އަޅުގަނޑުމެންގެ ރައްޓެހިން ފަރާތުން އެ ލިބޭ ސަޕޯޓް. ކޮންމެ ހުކުރު ދުވަހެއްގަ ހާއްސަކޮށް ފަސީ އޮންނާނެ އޭތި ސިއްކަ ޖަހާފަ ސީލްކޮށްފަ ގާނޫނެއް ހަދާ ލިޔެފަ ހުކުރު ދުވަހު ހެނދުނު 7 ގަޑި ބަޔަކީ ސައިބޯ ގަޑިއެއް. އަދި ނުގޮސް މިނެޓެއް ލަސްވިޔާ މަލާމަތް ވެސް ކުރާނެ. އޭ، ގަޑި ޖެހިއްޖެ، ގަޑި ޖެހިއްޖެ، މީ އޮފީހެއް ނޫން ދޯ. އެހެންނަމަވެސް އެ ރަހުމަތްތެރިކަމުގެ އެ އޮންނަ ރިޗުއަލް، އެ އެކުވެރިކަން. އެންމެ ކޯލެއް އަޅުގަނޑު ކޮށްލަން ޖެހުނު އޭގެ އެއްރައްޓެއްސަކަށް ޔާމިންނަށް، ޔާމިންނޭ އަޅުގަނޑުމެން ގެ ހަދަން ވެއްޖެ، މިހާވަރު އެބަ މަދުވޭ. ކިހާވަރެއް ފޮނުވާލަމު؟ އެގްރިމެންޓަކީ ދަންނަ އެއްޗެއް ނޫން. މީ މި ބުނާ އެއްޗެއް. އެހެންވެ މިތާގަ މިތިބި ކޮންމެ މީހަކީ އަޅުގަނޑުގެ ލައިފްގަ މިހިސާބަށް ކުރި ދަތުރުގަ، ދިގު ދަތުރުގަ މީ ވަރަށް ތަފާތު ފިލާވަޅެއް ނަގާދިން. އަޅުގަނޑު ބުނެލަން ބޭނުންވާ އެއްޗަކީ، އަޅުގަނޑަކީ އޯޑިނަރީ މީހެކޭ، އެކްސްޓްރާ އޯޑިނަރީ މީހެއް ނޫނޭ. އެކަމަކު ސަކްސެސްފުލް މީހަކަށް އިންޑަސްޓްރީގަ ވެއްޖެ. ތަފާތަކަށް ކުރިހާވެސް ކަމަކީ މީހުންނަށް އިޙްތިރާމް ކުރުމޭ، އިޙްތިރާމް ލިބުމޭ، ތެދުވެރިކަމާއެކު އަޅުކަންކޮށް ﷲއަށް ދަންނަވާ، ދޫނުކޮށް ކުރާ ކޮންމެ ބުރަ މަސައްކަތެއް ނަގައިގެން މިހިސާބަށް ދިޔުމޭ، ފެއަރނަސްއާ އެއްކޮށް ކަން ކުރުމޭ. ކޮންމެ ކާމިޔާބީއެއްގެ ފަހަތުގަ ބުރަ މަސައްކަތްތަކެއް ކިޔާނުދޭވަރު އޮންނަ ފަދައިން، އަޅުގަނޑު ކުރިހާވެސް ކަމަކީ، މިކަން ކުރެވުން ނަމޭ، އެހެން ހެދުން ނަމޭ، މިކަން ވި ނަމޭ، އެކަން ވި ނަމޭ، އެޔަކަށް ނުވިސްނަން. ހަމައެކަނި ވަޓްސް ނެކްސްޓް؟ ކުރަނީ. ކުރަނީ. The secret of my success is stop wishing and start doing. މިއަދު މިވަގުތު މިކަން މި ކުރީ ޓީވީ މޯލްޑިވްސުން ގުޅާލާފަ އަޅުގަނޑު ކައިރީ ބުނީ، ދެވަނަ އަލީއެއް އިންޑަސްޓްރީގަ އުފެދެން ބޭނުންވޭ. އެއްބަނޑުއެއްބަފާ ތިމާގެ މީހުން އަންނަން ޖެހޭނެ ގާތް ރައްޓެހިންނޭ. ތިބޭފުޅުން ދެއްވި ވަގުތުކޮޅަށްޓަކާ އަޅުގަނޑަކަށް އެއްގޮތަކަށް ވެސް ބަހަކުން ޝުކުރެއް ދަންނަވައެއް ނުލެވޭނެ. ވަރަށް ބައިވަރު ކަންތައްތައް ދޫކޮށްލާފަ ތިއައީ. ކަމަންތަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އާއިލާގެ ފަރާތުން ޝުކުރު ދަންނަވަން. މަންމަޔަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބައްޕަޔަށް އަދި އެއްބަނޑުއެއްބަފާ މީހުންނަށް، ހަސަން ފަރީދުބެއަށް، ރަހުމަތްތެރިންނަށް، އޮފީސް ރައްޓެހިންނަށް، އުސްތާޒުއަށް. އަޅުގަނޑަށް އެއްވެސް މީހެއްގެ ނަން މިސްވެ ވަންޏާ ވަރަށް ބޮޑަށް މާފަށް އެދެން. އެހެންނަމަވެސް ތިބޭފުޅުންގެ އަމިއްލަ ވަގުތު ދޫކޮށްލާފަ، މެސެޖެއް ކޮށްލާފަ، މިއަދު އައިސް އަޅުގަނޑާ އެއްކޮށް ހިއްސާ ކޮށްލަދިނީ އުމުރު ދުވަހުވެސް އަޅުގަނޑަށް އަގުވަޒަން ނުކުރެވޭވަރު ބޮޑު ކަމެއް. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަގުތު ހޭދަކޮށްދެއްވީތީ، އަޑު އަހާލީތީ. އެއްވެސް ވާހަކައެއް އަހާލަން ބޭނުމިއްޔާ، އަޅުގަނޑަށް ވަރަށް ރަނގަޅު ހަމަ އަހާލުން. ހިތަށް އަރާފާނެ ކޮންމެ ސުވާލެއް. އަންނަމުން އަޅުގަނޑުގެ އަންހެނުންގެ ގޭ ފަރާތުން ވެސް ހަމަ ބުނި ދާނަމޭ. ދެން މީ ވަރަށް ރަނގަޅުވާނެ ހިތްވަރާ ކެތްތެރިކަމަކީ ރަނގަޅު ކަމެއްކަން ފާހަގަކޮށްލި. އަޅުގަނޑު ގަބޫލު ކުރަން އެކަން. ކެތްތެރިކަން ގަބޫލު ކުރަން. އެހެންވީމަ އެއްވެސް ސުވާލެއް އެއްޗެއް އެއްވެސް އެއްޗެއް ހިއްސާކޮށްލަން ވެއްޖެ އަޅުގަނޑު ވަރަށް އުފާވާނެ. 10 ވަރަކަށް މިނެޓު ހަމަ ދޫކޮށްލާނެ އެކަމަށް. ދެން ވަރަށް ޝައުގުވެރިކަމާއެކު އެއްކަލަ ކުޑަކުޑަ ކުއްޖާ ބޮޑުވެގެން އައިސް އެއްޗިހި އަތުވި ގޮތުގެ ވާހަކަ އަޑުއަހާތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާތަނަށް އަޅުގަނޑު އަނެއް އަލީއާ އެކީގަ މަސައްކަތް ކުރެފަ މިވަނީ އަދި ވަރަށް ކުރު މުއްދަތެއް އެކީގަ. އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ފެނި ދެނިވެ އިންޑަސްޓްރީ ތެރޭގަ އުޅެފަ ހުރި. އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު ގޮތުގަ މިދިޔަ ކުރު މުއްދަތުގަ ވެސް ވަރަށް މީހުނާ ގުޅޭ ބޭފުޅެއް އިނގޭތަ؟ އަނެއްކޮޅުން އަނެކާގެ ފީލިންގްސް ވަރަށް ބޮޑަށް ދެނެގަންނާނެ، ވަރަށް ފަސޭހަ ބުނެދޭކަށް ނުޖެހޭނެ. އެހެންވީމަ އެ ކިހިނެއްތޯ އެކަހަލަ މި އިހުސާސްތަކެއް ތިބޭފުޅާ ގައިގަ ހުރީ؟ މިބުނީ ހަމަ އަޅުގަނޑު އެކަންޏެއް ނޫން، ގިނަ މުވައްޒަފުން މި އަޅުގަނޑު ޖީއެމްއެއްގެ ހައިސިއްޔަތުން މިދަނީ ރިސޯޓެއް ބަލަހައްޓަމުން އަލީ ގްރޫޕް ޖީއެމް. އެހެންނަމަވެސް ރިސޯޓުގަ ތިބި މުވައްޒަފުން ވެސް ހަމަ އަލީ މިހެން ދޭތެރެއަކުން ދުރުވެފަ އެނބުރި މާލެ ވަޑައިގަތީމަ ބުނާނެ ވަރަށް ގިނަ އެއްޗިހިތަކެއް ދަސްވެއްޖެ. އަލީއާއެކީ ހޭދަކުރެވޭ ކިތަންމެ ކުޑަ ވަގުތު ވެސް ހަމަ ތި ވިދާޅުވާހެން އަބަދުވެސް ކޮންމެސް ކަހަލަ ފިލާވަޅެއް ލިބިގެން ދާނެ. އަޅުގަނޑަށް ވެސް ހަމަ ލިބިގެންދޭ. އެމަ އަޅުގަނޑު އެ ހިއްސާކޮށްލަން ހަމަ އޮޑިއެންސަށް ވެސް ބޭނުންވީ އަލީއަކީ ވަރަށް އާދަޔާ ހިލާފު ހުނަރެއް ހުރި ބޭފުޅެކޭ، ޕީޕަލް ޕާސަންއެކޭ. އެހެންމަ އެ ސްކިލްސް އަޅުގަނޑު ހީވަނީ އެނގެން ބޭނުންހެން ކިހިނެއްކަން އެ ދަސްކުރީ. އެ ސުވާލަކީ. ހިލްމީ، ވަރަށް ސަޅި ސުވާލެއް ތީ. އަޅުގަނޑަށް ސްކޫލުން ފޮތުން ދަސްނުވި އެއްޗިހި ދަސްކުރީ ދުނިޔެއަށް އައިސް އިންސާނުން ފަރާތުން، ދިމާވާ މީހުން ފަރާތުން ބަލައިގެން. މިސާލަކަށް، އަންހެނުން ފަރާތުން ދަސްވި އެންމެ ބޮޑު ކޮލިޓީއަކީ ކެތްތެރިކަމާ ލޯތްބާއެކު ކަންކަމާ ކުރިމަތިލުން. ބައްޕަ ފަރާތުން ދަސްވި ސިފައަކީ ގަޑި ނުޖެހި ވަޒީފާއަށް ދިޔުން، އަޅުކަން ކުރުން. އުސްތާޒު ފަރާތުން ދަސްވި ކަމަކީ ކެތްތެރިކަމާއެކުގަ ދީނީ ކަންތައްތައް ދޫނުކޮށްލާ ރަނގަޅަށް އަބަދުވެސް ކުރުން، ފަސް ވަގުތު ނަމާދު. އެހެން ގޮސް އެކި މީހުން ފަރާތުން، އަޅުމެންގެ ކޮއްކޮމެން ފަރާތުންނާ ބޭބެމެން ފަރާތުން އެއީ އަސްލުގަ. ހިލްމީ މި ބަލަނީ ތިމާޔަށް އެނގިފަ ހުންނަ އެއްޗަކީ ތިމާ މާ މޮޅު މީހަކަށް ނުވެ، އަނެއް މީހާ އިޙްތިރާމްކޮށްފަ އޭނަ ފަރާތުން ލިބޭ އެއްޗަކާއެކު މަސައްކަތް ކުރުން. އެހެންވީމަ މީހުން ބަލައިގަންނަނީ. ތީ ވަރަށް ރަނގަޅު ވާހަކައެއް. ޝުކުރިއްޔާ ހިލްމީ. އަދި މި އަޅުގަނޑު ހަމަ އެއްޗެއް ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު މިކޮޅަށް އައިއިރުގަވެސް ހިތަށް އެރި އެއްޗެއް އެއީ. އަލީގެ ސަކްސެސްއަކީ މީހުން ތިރިކޮށްލަން އުޅޭ ގަޑީގަ ގްރިޓާ އެއްކޮށް، ޕާސިވިއަރެންސާ ގްރިޓާ އެއްކޮށް، ދެންމެ ތި ވިދާޅުވި ގޮތަށް އެއްކަލަ އެހެން މީހުން ދައްކާ ވާހަކަ ނުވެ، ވަޓްސް ނެކްސްޓް؟ އެކަންކަމާ އުޅުން ކަމަށް އަޅުގަނޑު ބަލަނީ. ދެން ދެވަނަ ކަމަކަށް މި އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ، ދެން އަޅުގަނޑުމެން ކުރި ކަމަކީ ތާސްކުޅުން ތަނެއްތޯ. މި އަނެއް މަސް ފިހުމާ ތާސްކުޅުމާ އަޅުގަނޑު އެހެމަ އެ ހުރިހާ އެންމެން ގޮވައިގެން އެ ބާބެކިއު ހަދަން އުޅޭ އުޅުން އެކަމަށް އަޅުގަނޑު ގަބޫލުކުރެވެނީ ދެއްތޯ. އެއީ ރިސޯޓެއްގަ ވެއްޖާމުން މި ބަނޑޮސް އެއީ މިސާލެއް. ބަނޑޮހުގެ އެޗްއާރުގެ ފަސީމެން އުޅުންއިރު ހިނގި ވަރަކަށް ރާއްޖެއަކު ނޯންނާނެ އެ މާހައުލު ގާއިމް ކޮށްފަކޭ. ކްލަބް ޖަމިއްޔާ، ކުޅިވަރުގެ މާހައުލު، އެކުވެރިކަން، ރަހުމަތްތެރިކަން، ހައްޖަށް މީހުން ފޮނުވުން، އެ ހުރިހާ ކަމެއް. މިއަދު އަޅުގަނޑަށް ބާރު ލިބުނު ދުވަހު އަޅުގަނޑު އައިސް އެންމެ ފުރަތަމަ އެޗްއައިއެޗުގަ މިކުރީ އެކަންތައް. ބެނެފިޓް ގްރިޑް ބަދަލުކޮށްފަ މިހާރު އޮންނާނެ އަޅުމެންގެ ކުންފުނީގަ ހައްޖު ލީވް ވެސް ތައާރަފްކޮށްފަ. ބޭސް ފަރުވާގެ ހިދުމަތް އޮންނާނެ. އުފަންދުވަހުގެ ޗުއްޓީ ލިބޭނެ. މިކަހަލަ ކަންތައް މި ކުރަނީ. އެއީ އިންސާނުންނަށް މި އެހީތެރިވުމުގެ ގޮތުން. އެހެންވީމަ ޝިހާބް ސޯ ތީ ދެންނެވި ވަރަށް ރަނގަޅު ވާހަކައެއް. ހަގީގަތުގަ މަސައްކަތް މި ކުރަނީ ކޮންމެ މީހަކީ ވިޔަފާރިވެރިއަކަށް ނުވެވޭނެ. އަޅުމެން މިތިބީ މަސައްކަތުގެ މާހައުލަށް އާދެވިފަ. އެހެންވީމަ އަޅުމެން ޖެހެނީ ތެދުވެރިކަމާއެކު މަސައްކަތް ކުރަން. ޝުކުރިއްޔާ. އުސްތާޒް. އަޅުގަނޑު އެއްޗެއް ދަންނަވާލާނަން އިނގޭތޯ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އާދެ، އަލީ ޝާކިރަކީ އަޅުގަނޑު ވަރަށް ލޯބިވާ ކުއްޖެއް. ޝުކުރިއްޔާ. އަޅުގަނޑު ސްކޫލުން، އަރަބިއްޔާ ސްކޫލުގަ އަލީ ޝާކިރު އަޅުގަނޑަށް ފެނިގެން ދިޔައީ ވެސް ހަމަ އަޅުގަނޑު އުއްމީދު ކުރާ ކަހަލަ ކުއްޖަކަށް ވާނެ ކަމުގެ އުއްމީދާ އެކުގަ. އެއީ އަޅުގަނޑަށް ފެނުނު ސަކަރާތްގަންނަތަން ފެނުނު، ލާނެތްކޮށް އުޅޭތަން ފެނުނު. އެހެންނަމަވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ވިސްނިން އަލީ ޝާކިރާ ދޭތެރޭގަ ހަމަ ގައިމުވެސް އެގޮތަށް އެ އުޅެނީ ކޮންމެސް ކަހަލަ އެއްޗިތަކެއް ވިސްނޭތީއޭ. އެ މަޑުން ނުހުރެވެނީ ކޮންމެސް ކަހަލަ އެ ބޭނުންވާ ކަންތައްތަކެއް ހާސިލް ނުވެގެންނޭ. އެހެންވީމަ މުސްތަޤްބަލުގަ ހަމަ ގައިމުވެސް މި ދަރިވަރަށް އަންނާނެ ރަނގަޅު ކާމިޔާބީތަކެއް ލިބޭ ދުވަހެއް. މިއަދު މީ އެ ދުވަސް. މީ އަޅުގަނޑު އުއްމީދު ކުރި ދުވަހެއް. އިނގޭތޯ؟ އެހެންކަމުން ވަރަށް ބޮޑަށް އުފާކުރަން. އަދި ހުރިހާ ދުޢާއަކީ ކުރިއަށް އޮތް ތާގަވެސް އަލީ ޝާކިރަށް ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިއަށް ވަޑައިގަތުމުގެ، ކުރިއަށް ދިޔުމުގެ މަގު ދައްކާ އަދި ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން އަލީ ޝާކިރަށް މިންވަރު ކުރެއްވުން. ޝުކުރިއްޔާ އުސްތާޛް. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އުސްތާޛް. ވަރަށް އުފާވެރި ފީޑްބެކެއް ލިބުނީ. އެއީ މިދަންނަވަނީ ކުޑަކުޑަ ކުއްޖަކަށް ހުރިއިރު، މެނޭޖް އިނގޭނެ އޭރު އަޅުމެން ވަރަށް ސަކަރާތް ޖަހާނެ، ދަތުރު ގޮސް މަޖާކޮށް އުޅޭނީ. އެހެންނަމަވެސް މިއަދު އެ ކުރި ޓީޗަރެއްގެ ހައިސިއްޔަތުން ނުވަތަ މައިންބަފައިންގެ ހައިސިއްޔަތުން ދަރިންނާ ދޭތެރޭ ދުށް ގޮތް މިއަދު ފެނުނީމަ، އެ ފީޑްބެކް ލިބުނީމަ، އަދި އަޅުމެން ކަހަލަ މީހަކު ބުންޏަކަސް އުސްތާޒްމެނަކީ އެހެން އަންނާނެވެސް ބައެއް ނޫން، ވަރަށް ބިޒީވާނެ. މިރޭސް މި ޔުނިވަރސިޓީގެ ދަރުސެއް ދޭން އޮތް ވާހަކަ ދެންނެވި، އެ ގަޑި ކްލާސް. އެހެންނަމަވެސް ކޮންމެސް ގޮތެއް ބަލާނަމޭ ވިދާޅުވި. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ވަޑައިގެންނެވީތީ. ޝުކުރިއްޔާ އުސްތާޒް. Okay. I don't have any questions, but I would like to say I'm very happy for you And I'm very proud of what you're doing here. Wow. And ވަރަށް ބޮޑަށް ލޯބިވޭ ބައްޕަ ދެކެ. Then I also wish to do something like you, like you inspire me. Thank you, ލޯބިވާ ދަރިފުޅާ. I want to give you a hug. އަޅުގަނޑު ދަރިފުޅަށް ދޭހާ ނަސޭހަތަކީ ނަމަނަމަ މީހެއްގެ ވަޒީފާއަށް ނުދައްޗޭ. އަމިއްލަ މަސައްކަތެއް ކުރައްޗޭ. އެއީ އަޅުގަނޑުމެން ވަރަށް ބުރަކޮށް މި ހިސާބަށް އައީތީ. މިހާރުވެސް ބުނެފިން އަމިއްލަ މަސައްކަތެއް ކުރައްޗޭ، އަމިއްލަ މީހަކަށް ވައްޗޭ. މީހެއްގެ ވަޒީފާއަށް ދިޔާމަ އެމީހާ ނިންމާ ނިންމުމަކަށް ތަބާވާން ޖެހޭނެ. ވަރަށް ލޯބިވޭ މިސާލީ، ވަރަށް ލޯބިވޭ މަންމަ ދެކެ. އަލީ ޝާކިރު މަންމަޔަށާ ބައްޕަޔަށާ ދެފަރާތުގެ މައިންބަފައިންނާ ކުރާ އިޙުތިރާމުގެ ގޮތުން ކުރިއަށް ދެވުނީ ކަމަށް ވިސްނަނީ. ޝުކުރިއްޔާ މަންމާ. ވަރަށް ބޮޑު އުފާވެއްޖެ. ޝުކުރުގެ ލިސްޓް ކުރިއަށްދާނެ. ދެން އިރާދަކުރެއްވިޔާ ނިންމާލާނަން. އަޅުގަނޑު ހަމަ ޝުކުރުގެ ލިސްޓުގެ އެއްވެސް މީހަކު ނެތިއްޔާ ވަރަށް ބޮޑަށް މާފަށް އެދެން. އެއްބަނޑު އެއްބަފާ ތިމާގެ މީހުން ރައްޓެހިން ހުރިހާ އެންމެނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. Thank you very much.